အဲ့တော့အကြမ်းမတ်စစ်ကောင်စီရဲ့တပ်ထဲမှာပွဲဆူနေတယ်။ကြည့်ဘာပွဲဆူတာလဲ။ဘာပွဲဆူတာလဲဆိုလို့ရှိရင်အကြမ်းမတ်စစ်ကောင်စီရဲ့အထက်ထဲမှာလည်း news update ကလေးတွေအများကြီးရှိပါတယ်။ news update ကလေးတွေတားရတမီတွေစစ်သားတွေစစ်သားတွေရောမွေးလိုက်တဲ့ကလေးတွေကအနည်းဆုံး3ယောက်2ယောက်4ယောက်5ယောက်ရှိတယ်။အဲ့တော့အကြမ်းမတ်စစ်ကောင်စီကတော့လူစွမ်းအားအရင်းမြစ်တွေကိုတန်ဖိုးမထားတော့ညာလည်းပဲကျွန်တော်တို့ပြည်သူလူထုဘက်ကတော့လူစွမ်းအားအရင်းမြစ်တွေနဲ့ပတ်သက်ပြီးတန်ဖိုးထားတဲ့အကြောင်းတော့ကျွန်တော်ထည့်တွက်ပြီးပြောရလိမ့်မယ်။အဲ့တော့အကြမ်းမတ်စစ်ကောင်စီတပ်ထဲမှာရှိနေတဲ့တပ်သားလေးတွေအခုရှေ့တန်းကိုထွက်နေတဲ့စစ်သားလေးတွေအဲ့ဒီရှေ့တန်းကိုထွက်နေတဲ့စစ်သားတွေမှာသူတို့မှမိန်းမရှိတယ်။သူတို့မိန်းမတွေမှာအနည်းဆုံးကလေးက3ယောက်4ယောက်ရှိ3ယောက်4ယောက်ရှိနော်အဲ့တော့3ယောက်4ယောက်ရှိတယ်။အဲ့တော့သူတို့ဒီစစ်သားလေးတွေကရှေ့တန်းကိုထွက်ပြီဆိုရင်လည်းသူတို့နောက်ကွယ်မှာရှိနေတဲ့သူတို့ရဲ့အမျိုးသမီးသူရဲ့ညီကိုမောင်နှမတွေသူတို့ရဲ့မိန်းမတွေဆိုတညမှမအိပ်ပြောပါဘူး။ဘာကြောင့်မအိပ်ပြောရလဲတိလားမုတ်ဆိုးမှဖြစ်မယ်လीမုတ်ဆိုးမှဖြစ်လို့ရှိရင်ငါဘယ်လိုရက်တည်မလဲငါတို့ဘယ်လိုသွားမလဲအဲ့တော့ဒူးနဲ့မျက်ရည်တုတ်ရတယ်ဘုရားတို့ရောက်သွားတယ်ဒါကျွန်တော်တို့လူသားဆန်တဲ့နှလုံးသားနဲ့ပဲကျွန်တော်တို့တဘာဝကြကြပြောရအောင်နော်အဲ့တော့ဒီ live ကကီတုကီတုနဲ့ပတ်သက်တဲ့အပိုင်းကိုပြောတဲ့ဟာမဟုတ်တော့ပဲနဲ့အကြမ်းမတ်စစ်ကောင်စီရဲ့တပ်တွင်းထဲမှာရှိနေတဲ့စစ်သားလေးတွေတို့ရဲ့မိသားစုတွေအကြောင်းပြောတာဆိုတော့ဒီအကြောင်းတရားနဲ့ပတ်သက်ပြီးတော့မှလာပြီးတော့လှောင်ပြောင်ကြမယ်ဆဲကြမယ်စူကြမယ်ဆိုလို့ရှိရင်အဲ့ဒီလူတွေရဲ့စိတ်တက်ကိုခင်ဗျားတော့မစင်စားနဲ့တော့လူစိတ်ကိုလုံးဝမရှိဘူး။ဒါကြောင့်လဲတလား။တို့လူအချင်းချင်းပုံမှာတော့မှတို့ကလူသားဆန်တဲ့နှလုံးသားမထားနိုင်ဘူး။တို့လူအချင်းချင်းပုံမှာတော့မှလူစိတ်တက်ကိုကောင်းမွန်စွာမမွေးမြူနိုင်ဘူးဆိုလို့ရှိရင်နိုင်ငံနဲ့လူမျိုးနဲ့ပြည်သူလူထုပုံမှာမတော့မပြောနဲ့တော့။အဲ့တော့စစ်သားလေးတွေကအ ਨੇ ဆုံးတို့မှာကလေးနှစ်ယောက်ရှိမယ်။နော်ကလေး2ယောက်ရှိမယ်ကလေး4ယောက်ရှိမယ်တချို့ဆိုလို့ရှိရင်ရှီတန်းနာထွက်သွားတာကလေးတွေက5ယောက်နော်အခုတက်ထဲမှာကဒါဟိုရှီတန်းမထွက်မနေရဆိုတဲ့ပုံစံမျိုးတွေနဲ့အများကြီးပဲသူတို့တွေဒီချင်းချောက်ခံပြီးတော့မှဇွတ်လွတ်ခံနေရတဲ့အပိုင်းတွေလည်းအများကြီးပဲရှိတယ်အဲ့တော့တက်ထဲမှာရှိနေတဲ့ကလေးတွေရဲ့ဘဝတွေအလုံးကဘာနဲ့တူလဲသိလားတက်ထဲနဲ့မတူတော့တက်ထဲမှာရှိနေတဲ့တက်မိသားစုရဲ့ဘဝတွေကတက်ထဲမှာသူတို့ရဲ့ဘဝတွေအားလုံးကနောက်ဆုံးပြောပြမယ်အင်းစိန်ထောင်လိုပဲကျွန်တော်သူတို့နေရတယ်တက်ထဲမှာရှိနေတဲ့တက်မိသားစုတွေရဲ့ဘဝတွေကအင်းစိန်ထောင်လိုပဲအင်းစိန်ထောင်လိုပဲနေရတယ်အင်းစိန်ထောင်လိုပဲသူတို့ဘဝတွေကသွားတယ်အင်းစိန်ထောင်ကိုကျွန်တော်တို့ကအပေါ်ကနေစီးပြီးတော့မှရိုက်လိုက်လို့ရှိရင်အင်းစိန်ထောင်ရအခြေကြီးပဲမလားအေးတက်တီတက်တီတက်တီဆိုတာလည်းအဲ့ဒါထောင်နေပဲနော်အဲ့ဒါခင်းနီဒီ2020နဲ့နှစ်အရာကျွန်တော်တို့ပြောမယ်တက်တွင်းထဲမှာရှိနေတဲ့အိမ်တော်မိသားစုတွေရဲ့ဘဝတွေအားလုံးကအဲ့ဒါခစ်တဲ့အင်းစိန်ပဲ။ဗာလဲခစ်တဲ့အင်းစိန်။ခစ်တဲ့အင်းစိန်။အထက်ထဲမှာပြောချင်းတယ်လို့ပြောလို့မရဘူး။ဆိုချင်းတယ်လို့ဆိုလို့မရဘူး။ထိုင်ချင်းတယ်လို့ထိုင်လို့မရဘူး။လာချင်းလို့လာလို့မရဘူး။တွားချင်းလို့တွားလို့မရဘူး။အခုဆိုပူဆိုးတာပေါ့။အခုလို့ခင်မကောင်းတဲ့ကာလမှာတို့တက်ထဲမှာပူဆိုးတာပေါ့။တက်ထဲမှာရှိနေတဲ့တို့ရဲ့မိသားစုတွေအားလုံးကဒူးနဲ့မျက်ရည်တုတ်နေရတဲ့ဟာတွေအများကြီးပဲ။ညာဆိုလို့ရှင်ညာအိတ်မပြောတော့ဘူး။ဒါကြောင့်လဲသူတို့သားသမီးတွေကအပြင်လောကကိုသွားလို့များတာအပြင်လောကကိုဆက်ဆံလို့များတော့အပြင်လောကနဲ့အဆက်အသွယ်လုံးဝဒီအကြမ်းစစ်ကောင်စီရဲ့လဲမာတော်ဆုံးဖြတ်ချက်ကြောင့်ဖြတ်တောက်ခြင်းခံနိုင်တယ်အဲ့တော့တက်ထဲမှာရှိနေတဲ့အကြမ်းစစ်ကောင်စီဒီလိုတက်ထဲမှာရှိနေတဲ့ကလေးလေးတွေရဲ့ဘဝတွေကတချို့ဆိုလို့ရှိရင်ဆယ်တန်းပြီးနေပြီဘာမှအလုပ်လုပ်လို့မရအလုပ်လုပ်မယ်ဆိုလို့ရှိရင်အပြင်လောကနဲ့ဆက်သွယ်ရတယ်အပြင်လောကနဲ့ကျွန်တော်တို့ကပေါင်းရတယ်ပြီးအပြင်လောကမှာရှိနေတဲ့ပြည်သူလူထုနဲ့သွားရတယ်အဲ့တော့အပြင်လောကကိုသူတို့တွေကတက်ထဲမှာဆိုလို့ရှိရင်ဆယ်တန်းပြီးတော့ညာလည်းပဲအပြင်လောကကိုမထွက်လိုက်ရတဲ့ကလေးတွေအားလုံးကဒူးနဲ့ဒီဘာလို့လို့ဘာကံမှမသိအဲ့တော့အကြမ်းမတ်စစ်ကောင်စီကဒီအကြောင်းတရားတွေကိုသူတို့တွေဒီတိုင်းမှလှစ်လို့ထူထားတယ်ပြီးလို့ရှိရင်အထဲထဲမှာပိတ်မိနေတဲ့ဆယ်တန်းအောင်တဲ့တက်ထဲကကလေးတွေရှိအဲ့တက်ထဲကကလေးတွေကိုအဲ့လိုမျောလင်းချက်မဲ့စွာနဲ့သူကပြန်တတ်တာပေါ့အဲ့ဒီကလေးတွေကနောက်ဆုံးအပြင်လောကလည်းသွားလို့လည်းမရဘူးနော်ကြောင်းလဲသွားတက်လို့မရဘူးကြောင်းတက်ပြီဆိုလို့ရှိရင်လည်းသူတို့သိအောင်မယ်ဒီကလေးတွေကနော်အဲ့တော့ဘာလို့တက်ထရလာတာလीအဲ့တော့အကြမ်းမတ်စစ်ကောင်စီကတဖြည်းဖြည်းနဲ့အဲ့ဒီသူတို့တက်ထဲမှာရှိနေတဲ့ဆယ်တန်းအောင်တဲ့ကလေးတွေအားလုံးကိုညှော်လင်းချက်မဲ့အောင်အခုရိုက်ချုပ်ဖြတ်ရိုက်ချုပ်ဖြတ်ပြီးဒီကလေးတွေအားလုံးညှော်လင်းချက်မဲ့သွားပြီဆိုလို့ရှိရင်ဘာလို့လိုက်တယ်လားနင်းအဖေလိုပဲစစ်တက်ထဲဝင်နင်းအဖေလိုပဲစစ်မှုထမ်းဆောင်နင်းအဖေလိုပဲစစ်တက်ထဲဝင်အဲ့လိုမျိုး
ดีเสด็จเทโกมาเวงเวงเอาไอ้กลีดีโกหลังสาวโกลงเอาไปทำประมาณไอ้กลีดีน้องสาวจ้ารอแต่เดี๋ยวมาชินีเลยกลีดีอารวะเนี่ยเล่นจัดดีไม่ได้ประมาณน้องสาวต้องไปรอเลยเสด็จเทโกมาเวงเฉยเนี่ยเวงไรอย่างเนี่ยปวารีอะคือช่วยเชนี่อะไรตัวดูเนี่ยดีดูเนี่ยดีแต่แกเราต้องมีด่าสุดดีเสด็จดีตายวันมีด่าสุดอารวะเนี่ยยิ่งมันจะมีมันจะดีกันแต่อามาได้ไม่เปลี่ยนเสด็จเทโกดีปวารีเสมาหก เสด็จเทดีบาลเนี่ยบัวเสมาบัวเสบัวมันเดียเสดีปีดูรู้ๆเนี่ยบัวเนี่ยมันลาเชนแต่มาปีดูรู้ๆกันบัวเสกูพิจารณาไปมาเสด็จเทดีบัวเสมาบุเสด็จเทดีเว้นได้ไหมเนาะมาตีเราโกเต็มไหมมาตัดเราโกเต็มไหมเราโกบัวมีโกกี่เมล์บัวบ้างยัดที่เส้นทางยาวเต็มไหมอะไรเต็มยี่เนี่ยมาแต่เส้นทางมีทางทางสาวไหมเฉยเดียวยาวลุ่ยยี่ อารมณ์เต็มยี่เนี่ยมาแต่เส้นทางมีทางทางสาวไหมเฉยเดียวยาวลุ่ยยี่กูยังเห็นจำมือเนี่ยดูปีดูรู้ๆจ้าเรามาปีดูเนี่ยดูเพราะว่ากูเชิงก็เข้ามาเพราะว่ามุขใครดูตาปีเรามาเอาเมียเนี่ยดูชันได้เนี่ยดูปีดูเนี่ยดูเชี่ยมาแต่มีตัวเมสุเรียเพราะว่ากูตัวมาอารมณ์อยู่เพราะว่าอารมณ์กูจะมาเสกเสียกูอยากชูพี่อะไรเดี๋ยวอยากชูพี่อะไรเดี๋ยวกูแต่เทมาชินีเนี่ยกลีดีอารมณ์เสร็จแล้วน่ะปีดว่าเนี่ยกูรู้ว่าจังไปมีเนี่ยจัง
เราว่าอารมณ์เหี่ยวเล่นจะไม่เอาจะมาเสกเอาเสียคุณเหี้ยมีดอกตัวเหี่ยวเล่นจะดีกว่าตับไหลเจ้าเนาะเปล่าเลยเนาะที่มาที่มาเที่ยวกันลาเฮาเนี่ยลาเฮาเนี่ยสุดแล้วว่าเจ้าเนาะเปล่าบิดาถ้าที่ลูกสาวอาเยี่ยมเจ้าเจ้าเนาะเปล่านี่แหละแต่เทมาสีนี่เนี่ยเป็นมีนี่เนี่ยกลีรีเนี่ยปัตตาบิดอกลุงเอรีเนี่ยปัตตาบิดอกเจ้าเนาะเปล่านี่แหละ อ้าวลาบิโรมาตุลีอาลาบิโรมาโอลาบิเซเรกาวนี่ฮ่าฮ่าฮีเรกาวนี่อาลูขมยารุเย่เอาหน้าดีดีลูดานเราว่ามันสมลูเซ่ไม่ใช่ปีดวนลูเซ่ใช่ปีดวนมาเลยลูเซ่ใช่แต่เทมาขมยารุเทน่าเนี่ยเอาหน้าไปมาบุแต่ตัวเนี่ยมาขมยารุไปมีนี่เลยกลีลีดีบัวเลยอเมียจีใช่ไปเหล่ามุบ่าวเมียวเมียสวาเดมามุ่งเจนี่เลยกลีลีดีอเมียจีใช่ อากูแต่เทมาอเมียจีไปมีนี่จ้ะไอ้กลีลีอาลูอ่ะอเปียนโลกาอุลาลุมยาลาลานี่บาปเทมาเลยตัวเย่แต่อันนี้ส่วนใหญ่เลยตัวเย่แต่อันนี้ตัวลาลุลุลุมยาอากูแต่ตัวเนี่ยมาชินี่เลยกลีลีอาลูอเปียนมาลาลุลุเย่เรตุสีละตัวลาลุลุบุตรแต่ตัวเนี่ยมาชินี่เลยมีดาวสุริกาใครละมาใครเย่บุอ่ะเทเรมาเวลายเงี้ยเนี่ยมาเวหัวกุลัยทิบะกุลัยหัวกุลัยทิบะกุลัยเนี่ยขมารุเชิงกูเนี่ย แต่เทมาแบบคู่เป็นไลน์กูเลยที่เป็นไลน์กูเลยคู่เป็นตัวไลน์ที่เป็นตัวไลน์พี่ลูกเชนแต่เทมาแต่เทมาขมยารุอาจารย์มาเสกองเสียปีทาร์เนี่ยมีดูกว่าลิวกูขมยารุตายามนี่เนี่ยมีดูกว่าลิวบาลีตายามนี่เนี่ยอันนี้มีดูกว่าลิวไซซ์ซ่าพี่ลูกขมยารุอันนี้แต่ตัวเนี่ยมาว่ามวยมีบุตัวปีทาร์เนี่ยอันนี้ว่ามวยมีเรื่องปงสันนี่เนี่ยขมยารุตายามนี่เนี่ยอะไรบอกว่าเสียมหูอะไรดิสลองไปทาร์ เพราะว่าเสียสุราเป็นอะไรเดียนจิโร่ไปปีดูจาร์เรกูลามะปีดูจาร์เรกูลามะปีดูการีบรามะเพราะว่าอสุโออากงโกลงทุนด้วยบิดอแล้วจะไปตุนเต็มบิดอ่ะปีดูจาร์เรเราขมารู้อาจารย์มาเสกองสี่เดียวแต่ตัวเนี่ยมาขมารู้ยาตาดมีอากงไปแข่งอากงลงใจชูพิแข่งกลีเรียมเหี่ยวเล่นจาร์เรอากงลงใจชูพิแข่งกลีเรียบัวเรอากงลงจะต้องแข่งกลีเรียนับไปจาร์เราไปพิจารณาสิทว่าเปล่าดีชาบิดอมา เราสงจารอสิทธิ์เทวมาเว้ยเต็มไปเนี่ยเวลาเนี่ยตุลีอเมียจีเวอเมียจีเวไอ้เรื่องนี้อะไรอาจารย์มาสิกองสิยาตัดตัวเนี่ยมาที่แจกกะเป้าพวงอะไรมิวสิกกลีรีอาลงอย่าพวงเลยกูไปลองบีโรมาตะคาร์เลยตัวเย่ตัดตัวเนี่ยมาตะคาร์เลยตัวเองบีโรมาโยนเล่นเชื่อไม่เอาเราบีโรสิทธิ์เทวใช้ตัวเนี่ยนิสเน็ตกูเว้ย อากูสโลชินแต่เทมาคลีรีเซนันเป็นยาเป็นยาปิลูมาปีดวนในคลีรีอาลงไปมีนี่ไอ้คลีรีอาลงอาลงอาลงกูแต่เทมาขมารุตัดดิสโลชินแต่เทียรูรีอาลงอภิโยทกิไลขมารุไอ้แต่ตัวเนี่ยมาชินี่เลยรูรีเนี่ยรูรีเอเชนเวสกาโกปีดูรูรูทายาเปียวเปียวขันจิไลขมารุสิกองสิบุเท่ากันนะก็ไม่ใช่เจ้าในรูขมารุกูเท่ากันเนี่ยแล้วในรูขมารุกูเปียวเนี่ย Tapi oleh tak, tak tema sini dia, tak tuan mida suri alung yang buat.
John Tat Sule Poa, ma, through Ocho Taka. Bale, John Tat Sule Boa, John Suran and Essenti, John Tat Sule Boa. Kamaru Tatama, see why Lulumia. Kamaru Sigalzi, at our white Tatama, see why Lulumia. Auchi, he was, see why Lulumia. Payan Lulumia, Della. Eddie Auchi, my she needed Sedari, Sedaria, see why Lulumia. Then Lola be surane. Akare. แต่เทมาชีเยบูกรอรุอะไรสายนุอโกลวะอปวานิรมาบาลุเลยพี่บลูมาลุลุเมียวเฮาแต่เทมาสีวะบลูมาจูซาชาพุลุเมียวอฉีกันอฉีกันเสร็จตาลีดิเค้ามาเรียนมีดาซุอตันวะเตเยเนเยตองเยบลูมาสีวะอินชาลุเมียวเค้ามาเอาแต่เทมาลุลุเลยเมียวถ้าพี่ลุเลยพี่เดลิ ขณะเราเรียนบวชอยู่ปะเนี่ยพี่ชาปลายเดี๋ยวขณะเราแบบมวยอะไรกันเลยดิแต่เดี๋ยวสรุปเช่นที่มวยอะไรกันเลยดิปัญญาปัญญาเขาเต็มไหมปีดูรู้ชาเรื่องตัวไหมปลุกเช่นเช่นแต่ละรู้เช่นที่กันเลยปัญญาจะได้พิจารณามีบ้านอย่างไรเสด็จที่อันนี้ทว่าปีเรามาปีดูชาเรามาเชิงก็เข้ามาเนียวมาบ่อะคุณอารมณ์อยู่เนียวไหมคุณไม่ชอบอารมณ์อยู่เนียวไหมอ่ะคุณไม่ชอบ ก็ไม่รู้แต่เทมาชินีเลยก็ไม่รู้อันยุตุลุลุตันนี่เลยมิวสิกติดเยอะพอเปล่าดิอันยุตรงวันเลยอันยุตรงวันเลยอาจารย์แม่สิ่งของที่ติดขัดอันยุตรงช้าไปเลยอันยุตรงช้าไปเลยคืออะไรคืออะไรอารมณ์ก็แต่ชูสูรุสินแต่กูมันได้ยังไงนั่นนี่สิแต่ชูคืออะไรแต่กูโดนวัดตะลุมยังไงตัวนี่สิมาเจ้าเลยก็ไม่รู้อาจารย์แม่สิ่งของสิเยอะอาจารย์พามุจามัยที่คืออะไรแต่กูโดนเลยตอนมันได้เยอะอันเป็นเลยทว่าลมเราเยอะ ดีเลยเวทเทเรมาเป็นเล่นไปเล่นไปเล่นไปน้องจ้ารอมีวารียาทั่วไปเด็กไปตัวรอแต่ช่วงคลีเรียเทเรมาคนดูตัวมาตาปาร์ตุเรศีเนาะบาตาปาร์ตุเรศีเนาะไอ้คลีเรียตัวเย่ยามมาตีเนี่ยลุลุลลลลเนี่ยตัวเย่ปัวเลยกูอภิญโลกามาตัวเรศีเผาทั่วโลกยาเรหารีมีอันสิทำไมดีลูมิวอาจารย์มาสิกองสิยาไหนยามาไหนยานอกุปปูกันเนี่ยข้าจ้ารอไอ้คลีเรียปัญญาอีตาลันนี่ปัวตาลันนี่อากงไปขันเนี่ย อากงไปขันเนี่ยอันยันอันยันว่าสูรุษเช่นดีกรีอาลวงอ่ะเป็นโลกาตุรุทวนอะไรทวนอะไรประมาณตุรุโลโลเดอโลเดพะแล้วก็ตุรุเดพะอโลเดเดแต่ประมาณตุรุมีบ้าเอวุปสรรคเปียงปุ่นอากูจ้ารออ่ะเป็นแล้วทวนลมยาร์อ่ะเทเรมาไปมีกันเทเรมาไปมีกันประมาณตะขาเรียบพิโรเลยทวบเอาเด็กอากงลงไปก่อนทวบเอาเด็กไปอากงลงไปก่อนแต่เทมาปีทาร์เรไลน์กันเนี่ยยี่ยาร์เรฮาร์เรอาลวงอะไรอาลวงเพราะว่าเสมาหบุ เพราะว่าเสมาหบุญเนาะอะไรอย่างเขมียาเว้นดันลุเว้นดันมูลุเขมียาละอารมณ์อยู่เขมียาหนีบุตรไรเงี้ยปีทาร์เขมียาทำไมฉับบุตรมีบุญเจ้าเขมียาลุเอ็บบุตรเทเรมาตุรุปีทาร์เพราะว่าเสมาหบุญเพราะว่าเสสุรากูยันนับผู้ก้าวชีวิตมาดีเจ้าเอาประสันชาเลยเนาะกูยันผัวกูยันลูกอาเนี่ยกูอันเนี่ยกูชาบีจูซาบียาละเนี่ยหาปีดูชาเลยอันนี้ตัวบีรมากูวาดนาบาราลีกูลูบีเอริยานี่ยาละเนี่ยหาเนี่ยเขมียามีกูกูจูยูตตาเวเร กูว่าตอนนั้นบาราลีกูลูบีเอริยานี่ยาละเนี่ยหาเนี่ยเขมียามีกูกูจูยูตตาเวเร่เอ็นเซาเต้ปลุกเชนเอ็นไซน์ลิปุนทารีก้าจูยูตตาพิลานี่เพราะว่าเสกอะไรมาเพราะว่าเสกลูกอะไรมาเพราะว่าเสกกูเขมียารู้แต่ตัวเนี่ยมันนี่นี่อะไรไลน์แค่เนี่ยหัวเรียอะไรเพราะว่าเสมาบุอะไรเวน่าเวน่าเวน่าสุดาเวน่าสุดาตุยเอาเนาะตุยกว่าลิมิตเนี่ยเวตุยอะเจ็บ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 ตุ่มตุยลุ่มยาวเวน่าเนี่ยตุยกว่า ลิมิเนเวตัวละถ้าเป็นเนาะที่อาเป็นเนาะที่อาการได้เป็นเนาะถ้าเป็นเนาะที่ปงสันนั้นรู้จินานเนาะที่ถ้ารู้ว่าเราลุกยาวเนาะที่อาการได้เป็นเนาะที่รู้เนาะสต็อปอ่ะเราเขมารู้อะไรเทเรมาอะไรได้ไม่ตัวละเราอภิญโลกามาจารอะไรได้ไม่หูอภิญโลกามาจารอเปียงเลยมูลีดีสิเดเขมารู้จูซานจูซาตุลุมิวปีดูดูดูว่าเขมารู้ชิมยังตัวละปีดูเรามา มีบ้าพากันรู้แต่เกิดชิมยันรู้เรื่องตัวเองมีอันนี้สิเงี้ยรู้ว่าสิวายเป็นยังไอ้แม่ตาแม่ตาจวนเนี่ยมีบ้าปีดูเรื่องสิตัวนี้เชื่อมีดาวิสุรุษเองขมยาบัวทองตาบูดาเส้นซะขมยาบัวมีนตาบูดาเส้นซะแล้วมีดาวสุสุเรตตาวันก็กูมวยพวงอะไรเดียวมีดาวสุปัตมาตาวันสิฉะนั้นรูปปีดูรู้จ้าวทวนาลุชิปีดูรู้เด็กันนี่เป็นมาปีเดปีดูมีดาวสุตาวันสุว่าเทศิติอะไรอุปสรรคอะไร
阿拉庙那古个南阳王要多比苏鲁新，阿弥陀佛，唐代大部分，唐代大部分新，哎，阿拉庙，阿古在天马个，都如保佑大的米的，都如护台湾老百，阿那里呢，就是欧洲比了嘛，欧洲嘛是你的地里的阿龙，喏，六年的阿弥阿西吧，喏，登记西吧，阿高龙登记的。等起阿娘阿姨阿高龙听了嘛，被米比了嘛，我爸妈老老面了。高龙底下面我都没，阿弟老面我都没比了，婆婆我阿姐们谁讲谁啊？都有些婆婆都带都带，人家阿边有小老面呗，听了嘛呗，皮硬比了嘛，都有些婆婆把那里个没有来，估计也抽不下来。阿隔离的阿龙也，他把库位西昂他不来的，阿老爸来的了，实在特别不一样了嘛，隔离的话，罢了，实在特别不一样了，喏。在对内嘛，适当里的，而且适当里的，因阿西拉哦，阿姐们是讲是白托嘛，没得白过，白托嘛，没得白过，而且适当里的，因阿西拉嘛过来，阿姐们是讲是一样教的，因阿西都招了嘛，都教来的，都帮干嘛教来的，阿讲，而且适当里收入先，我已经没比手昂过他了，他们达到过他了，没收没不理过他了，哎，而且里，而且适当里阿龙，这就是路线，阿托包的背背，天天嘛，一到嘛里去。喏，啊，听了嘛？人家有什么啥哦？哎，而且是哪里个九公里他比他的，喏，九处，喏，按啥东西？阿娘阿姨爱他呗。然后这秋天转来了嘛？人家有第四大里的升温啥了嘛？收入八六万得了，但么高内家里比较比的，阿比阿家里比较比的，么高内家里办的比较比的，哦，啊，听了嘛？奥吉斯达里里个，人家有那不得比，阿曼的要，你来做那么许多，给，还有阿鲁米乌里呢，天天嘛胡思乱想，背，他的这对呢嘛心里的米达苏里讲就那表表，阿鲁这对呢嘛心里的米达苏里讲过，卢西卢西呢表表啦，皮都卢卢个是，这对呢嘛心里的米达苏里讲过，卢西卢西呢就那路里表表背的拍戏啊，就那路个是的，鸟里啊嘞爱讲。他看嘛没表呢，你妈蛋嘞，白罗马表嘛好不？怕叫我来对了。基督耶，不话阿些阿蛮古人话，对没对？阿天天嘛把嘞，都如看高诺不？看高诺，看高俊。然后奥切嘛是你的十大里的，人话我们什么不查查对吧？奥切十大里的身边多路线，都如不敢多嘛，都如严教路，没什么不离。拉上比，没收没补漏的，没收没补。他看这里家路线，这天马西尼的布格罗路、阿尔桑格罗路、西吉格罗路，都是这些城里来看的的。拉高米说呢，拉上头的尼亚他妈跑多少了？拉，你不算其他的不老，其他的拉上不老也来，我啊撇的啊对撇的，对啦，啊对撇的。哎呦，这天马。几年年年，他们说现在这天嘛嘞，几年年年，咩一辈，这天嘛嘞吧嘞，几年年年嘞，咱们谁讲这个？欧洲台，欧洲台，啊，我这天嘛是你的，是哪里的呀？不，哎啊，没比我昂古欧洲台，不是没是昂古欧洲台了，没收没玻璃皮了昂古欧洲台了，哎呀，到多路线，比对路路长了，变要多毛多，哎，眼角。第二期是当里的不算西拉梅，西瓦里的他妈他妈那老的拉梅，喏，比如家里嘛，多嘛我都一样教，他都给教的，俺们有教的都教么了，边把老干的阿啥都给老外撇吃不来的，对吧？俺讲这点呀，比如家里嘛，再比如我们地少多，好多里找你的嘛，多地少家，不讲得了，比如路路那阿啥都撇钱了，第三当里的不啊，第二期是当里的不啊。阿叫他抽奥奇嘛，悉尼的十大里，阿他抽十大比多啦。都罗阿边罗讲条路线，把路路把啥嘛么地罗，把路干嘛么地罗了不哩？杨家家不哩？你阿姨呗。他说阿天天嘛悉尼的十大里也不哩，阿龙哥阿家嘛是搞啥？打不来的，打不来的，喏，打不来的。阿拉牛呗，阿拉弟阿蛮的呀呗。阿罗硫酸啊，人民说啦，比如也不话的有嘞，偏西边的路，阿江边谁讲的？都是这对嘛，西尼的，阿七干十大里的也不话的有嘞，偏西边的。阿江边谁讲的？阿七干十大都的话，
di achikan setari pama ta muta le solution di achikan setari di ta dwi nama ta pao zong tu te ame li ta pao zong tu te ame ta pao zong shen te ame tu miya na yang achikan setari chano kopya lai chane tu miya na yang achikan setari kata si si shi longa na pata vi chai talo tau kata si shi no cha pi ta ne haare miya ibe no ai kata si ne toa lai la lai toa lai la lai ne miya ibe ปีดูจ้าเนี่ยตัวใครเนี่ยตุ้มยานายแกงก์สตาร์เลยปีดูลูดูเจ้ามีมีปีดูเนี่ยตาฮาซาดังเที่ยวปีดูจ้าเรื่องมีมีตัวใครเนี่ยปีดูลูดูอ่ะไอ้เสด็จวันเช่นเนี่ยกูพิจารณาตัวละหลายลูกศิษย์ปีดูตัวลีเบียงอยู่ตุ้มยานายแกงก์ปีดูลูดูเนี่ยตาฮาซาดังมาพี่พี่เอากูตัวนี้ลูกปีนี่เนี่ยเต็มปีนี่เนี่ยบ้าวะมีมานายแกงก์มารอปีดูลูดูเนี่ยที่สตาร์เลยบ้าวะอาจารย์ไม่ใช่กองศิษย์อาจารย์ตัวพิจารณาไปแล้วมาตุ้มเสด็จเที
chop like. Paloma twilum yaw no blade. Paloma bale, twilum yaw no blade. Hello, Ochi, Sedali, a boaria, a terema, ye got the quack. Same you save on, Saisau, the Miguelidi yame. Inshima, Inshima same you save on. Now my canaru, Saipi wood and Miguel. Any Miguel di alo alo and canaru. Okay, Dina ni Saipari with Tawa o. Tabi me, Bidu Ludu Jare Majaro, come ya, tight the low side, come ya side the hurry, a colungone. Jawane. Canaru ate the drain machine, the same you save on car. Najinsin and Najinjan Jovi Pidara, canaru. Kau bawa tu dalam aku. Saya mesti bawa ni sah biar, nama hawali lupa. Bidu lulu jalan macam mana lu cai dalam sah, macam mana mungkin sah lekau mah. Hendi hendi, kenyang kenyang sah lekau mah. Bidu aku kong wei lah, pasang baby wei lah bidu aku, lagam wei. Kalau macam mana lu, terima macam orang tua di lumiu, sayang ni ya ni, paman ni ya ni, wah mui mui ni, paman ni ya ni. Perusahaan semu semua orang tanya ni le, ni ada bawa lu tin ni, ada bawa mahu, ada kuih semen bawa mahu, tadi ya tau piau buat, no tau piau buat lu apa, tadi semen bawa mahu, bawa asis sura, pidu ne adu disau mah bawa asis, pidu lulu ne adu kita mah bawa asis, ni akan jama, apa yang bilang mahu? Apa yang bilang bapu? Aku awal ngadu ni ngari. Apa yang bilang tini jalan? A lainnya ni terkena ya bisuannya miao jua sang jua. A lainnya ni jalan tu ya buat mata kewe kubang tanya kubang kain si dulu betul miao ni jalan bapu. Terkali si kong si dua wine biro sebi ni jalan. Si kong si dua wine biro obi ni jalan. Si kong si dua wine biro mah tema bi ni jalan. Atau apa buat semua muda? Apa buat semua bu? Aku dah terima terus buat sendiri. Teru buat teru tini bi, pidu jahre teru tua ku tua aroma, pidu jahre ku teru tua aroma, baru buat sekap si masa teru tini, tapi tini tu nyale bi teru baik kan ya, perlu faham tu jam, ada tu ema, kami aru subau mula dah ya awak faham tu, ma faham tu ino kami aru ye, ada ema sini ye sedari alung ye buat ka, aja masih kong si aru tu buat tini kamu, kami aru ku tini udah mui thar. What is what? Tidak mana? What is what? Balik? What is what? Mulai dari mana? Aduh, what is what? Pasal mesin yang sama? Ia diwakar cuma pengin tak sama, dah we? Ia kami harus setari ya buari. Aja masih kau sih lelak mesin ya buari. Aduh, time. Kalau kami harus aja masih kau sih setakat mana? Wah, mungkin ini mian lalu jalan. Aduh, ubah mana we? Jangan ruat tak kahle kami harus ubah apa? Aja masih kau sih kami harus alu we? Si tanya yang sama, lewat atau mencari orang yang kena lupa sama, dah we, terus lewat tiba kamu. Nale bila, aro acam masih kau sih, awci masih ni dia sedali dia buat dia jangan lewat. Jauh jauh ni solusi, terus ye lesi si ni dia, ni tarik ni, terus ye pemuncak masih ni dia, yang ini jangan lewat, cintu bi jauh jauh mac, terus nale mac, terus nale mac. Jauh jauh ni, di lab gua kena lupa si kau sih ye. Aucik macam ni, sedari ni kena luar tahun ni esok, jangan jauh je. No, jauh je. Baru so kena luar ni pun wenci ni tahun jangan cintu bi tebel belai dek tu jauh. Kena luar ni, jangan luar ni lumia. Ni semua ni kena luar sekarang siapa? Macam mana? Kena luar aku sini ni tahun aman dia ni jangan cakap.
ลูดาสันเนี่ยนั่งลงด้านเนี่ยลูกคนยี่ลูดาสันเนี่ยนั่งลงด้านเนี่ยขมารู้จังหวัดอะไรเปล่าเปล่าคุณขมารู้ตาดมีดิขมารู้เป็นมูไข่ตอกแคบีเลยขมารู้เกลียดมูไข่สัตว์ตอกแคบมาดีอาจารย์มาเสกองดีเสด็จเทมาูไข่สัตว์ตอกแคบมามูไข่สัตว์ตอกแคบมาขมารู้เลยอากูดีขมารู้บ่อะไรมูไข่ตอกแคบีเลยตัวบ่ขมารู้เสด็จเทมาตัดดีจีเยมีเป็นเส้นเส้นสาวแคบี ขมารู้เสด็จเทมาชินีเลยก้าวจูโอซูจูโอมาก้าวในหายเลยมีอะไรเปล่าขมารู้ตีเกียบีบีเด็กขมารู้ตาดมีดีเพื่อดีบารีจูดานจูดาตุลุเพื่อดีบารียานันนี่บารีชินีดีกลีดีบัวรีอารมณ์ขมารู้ดีเทมาเว้ดีอาจารย์พัดสิกกองสีโอซูเลอออกมาเว้ขมารู้ดีกับบัวรีก็ดีกลีดีก็ทูจิมาเลยฮะเซนซ่าอะกูอารมณ์ไปมีเนี่ยขมารู้กลีดีก็ไปมีเนี่ย มุขนารุจำมาสิกองสีแต่เทมาชินีเปิดก็ลงไปมีเลยอพอมาเราจำมาสิกองสีโอซูเนี่ยปัตตะเดครูนีโอซูการอการลิตซีซีเนี่ยเป็นยาโรตายนี่วะเป็นยาโรหัวพี่นี่วะเป็นยาโรปัพพี่นี่วะขมารุว่าเราปีนี่นะปะขมารุว่าเราจำมาสิกองสีเดียร์เราอพอมาขมารุครูนีโอซูเดียร์เราแต่การีเนี่ยปัตตะประมาณโอ้โหแล้วยูยูบุรุษขมารุยังอังสาวนี่เนี่ยขมารุดีมีอะไรเต้านายเนี่ยลิยังอังสาวนี่เนี่ยขมารุมีอะไรเต้าเสียนายเนี่ยลิเอาเชียร์สตาร์ลิลิลิเดียร์พวารีเรา ไปรู้เรื่องเต้าไหนมั้งเนี่ยล่าสุดเรามาหน้ามันมาเนี่ยฮะล่าสุดนั่นมันมาเนี่ยจ้าเลยสีเดียร์ตินทูดูมีดอกปูกันตีกูตีตัวอะไรกลีดีอารมณ์ขมารู้จะมาเสกองสีเนี่ยปัตตาบีสีเดียร์มาตีตัวอะไรกลีดีอารมณ์มาตีเต็มเนี่ยตีตัวขมารู้จะมาเสกองสีเดียร์ว่าละไม่อามายุนี่จ้าตีตัวขมารู้ตายมีเนี่ยลุงโยอีมาแต่ชิลุชิไม่เอาอะไรยาตาดมีดีสีแดงเลย ไม่เอาอะไรยาตาดมีดีไม่เอาอะไรยาตาดมีดีสีแดงเลยกูเอ้ขมารู้ตามบีอยู่ตะเกียบเชิดสโลชินอู้ซ่องดูอู้ซ่องดูยาตาดมีดีกูเลยตุ้งยันนั่งยามมันตัวอยู่ละชูเกรย์ชูเกรย์อันตัวละตามรักกูเลยตายกว่าเว้นะตามรักกูเลยสีแดงทั่วเลยไม่เอาอะไรตามบีเนี่ยลุงโยกมาอีมาแต่ชิลุชินไม่เอาอะไรกูเลยสีแดงทั่วเลยไม่เอาอะไรกูเลยกินยี่มีอยู่ลาวิชาเลยกูไม่เอาอะไรกูเลยกินยี่มีอยู่ลาวิชาเลยไม่เอาอะไรนู้ซูเมนู ขมารู้กูเลยสีแดงทั้งเลยกูเอ้ตามบีเนี่ยลืมขมารู้ตามบีเนี่ยลืมอยู่ขมารู้เชื่อลงหัวบูขมารู้จ้ารอขมารู้อัตตาตีมาขมารู้อิมแตนอายันเจ้าอายันเจ้าอิสตานีตีอะไรอายาวเชื่อเสียตีว่าเลยขมารู้อนุเดมิชิวอายาวเดียวเจ้าตีเลยขมารู้อนุเดมิชิวอะไรไปเลยตีละอัตตาสันลงในข้าวสารลูกคน อาตาสันลงในเขาจะเอามาขมารู้เอาชิมมาชินีเดสตาร์เลยลีดีอารมณ์ว่าเผาถ้วยเผาถ้วยมาเผาถ้วยขมารู้เย่เอาชิมมาชินีเดสตาร์ลีดีมิวสิคเดลีดีขมารู้ตาลีตมีดีเบียกินเนี่ยขมารู้เย่ตาลีตมีดีบัวรีอารมณ์ว่าเราเยซูมีบุตรเปล่านะอาจารย์ไม่เสกองสิเลยเอลีฮาริวเช้าเนี่ยไหมเยซูมีบุตรเปล่านะขมารู้เลยจงขังเงียบตัวบีขมารู้ตาลีตมีดีจงสักขังขังมา ขมารู้แต่ตัวเนี่ยมาจงสักขังเงียบดีลูกมีอัตตะกะดูเรื่องอารมณ์ขมารู้กูแต่การเดียวลูกเห็นป้ายเว้อพิมพ์ชีเวเนี่ยแพ้คะแนนขมารู้แพ้ยังไงล่ะแต่ขมารู้ตาดมีดีจิมาดีมีแต่แม่ขมารู้ตาดมีดีอารมณ์มีผัวมีลูกเที่ยวเปลี่ยนตัวมั้งล่ะอะไรเส้นซะแต่บางวันจะจ้าเสียงจ้าอากูขมารู้แต่ตัวเนี่ยมาชินีเลยตัวนี้ ปลาลาวที่ป่วยสูนี่เดี๋ยวปลาลาวที่ปลาลาวที่ขมารู้เผาถ้วยชินี่เดี๋ยวปลาลาวที่ปลาลาวที่ขมารู้เรื่อยที่ที่อาจารย์มาสิกองสีเนี่ยปัตตาบีเขามารู้ที่มงดีนี่เลยสว่าจงตีเลยจงตีเลยแค่มาเผาถ้วยลูกขมารู้ที่เลี้ยงสัตว์ชาวมีเอาเพียงนี้จ้าไปมีนี่จ้าอาจารย์มาสิกองสีอะไรขมารู้กูอินสิทธิ์ทองลูกโอชูทานอาจารย์มาสิกองสีโอสุรีอารมณ์เนี่ยขมารู้กูอินสิทธิ์ทองลูกเว้ยโชคกันทาน เนาะเช่ากันได้แต่จะนอนพิโอนี่แหละเท่ามาเสดเราหมามาเปล่าเนาะยูยูเชียนเชียนพิโอละขมารู้จะนอนสักห้าเชียนพิโอในมาลาพิโอจะนอนตบาวะจะจ่าพิโอละตบาวะติดตีสุดละสามเก้าเนี่ยตบาวะติดตีสุดอะไรสามเก้าเนี่ยขมารู้ยาวนี่กาลาในสูทานในติดตีสามเก้ามุยาวนี่กาลาในสูทานในติดตีสามเก้าตบาวะจะจ่าเนี่ยจะนอนพิโอจ่า
အဲ့တော့ခမားတို့တက်တွင်းထဲမှာရှိနေတဲ့သားရီသမီးတွေအားလုံးရဲ့ဘဝကတော့ရေစုံမျောဖို့တာပြင်တာတော့ဖောက်ထွက်ရင်ဖောက်ထွက်မဖောက်ထွက်ရင်ခမားတို့တွေအားလုံးကဒီတက်ဆိုးတဲ့ဖြစ်ဆိုးမျိုးတွေကြုံရမယ်ခမားတို့တချို့ကဘယ်သိမလဲသူတို့ရဲ့သူယောက်ျားတွေမှာမသေးသေးတာသူများယောက်ျားတွေကတော့သေးကုန်ပြီလေတက်တွင်းထဲမှာသူများယောက်ျားတွေကတော့သေးကုန်ပြီသူယောက်ျားမှာမသေးသေးတာကျူကျူလာကျူကျူလာဒီအချိန်မှာကျူကျူလာကခေါင်းပါမယ်အေးမင်းအောင်လိုက်မှာမသေးသေးတာကျူကျူလာခေါင်းပါမှာပေါ့မင်းအောင်လိုက်တာသေသွားကြည့်ပါလားကျူကျူလာစောက်ခွက်အိုးနင်းခွက်နဲ့သူဖြစ်မှာအဲ့လိုပြန်စင်းတာလူဆိုတာမျက်လုံးကနှစ်ခုပါတယ်ညံ့ညံ့တက်တာမြင်ရမယ်ဩငါစစ်သားလေးတွေသေးတယ်သူတို့မင်းသူတို့ရဲ့အမျိုးသမီးတွေသူတို့ရဲ့သားသမီးတွေဘယ်လိုမျိုးရှေ့စက်မှာဘယ်လိုသွားမလဲနောက်လူတော်တူတော်ထဲမှာဘယ်လိုတိုးလဲစဉ်းစားခင်ဗျားတို့အကြမ်းမစစ်ကောင်စီကောင်းဆိုအဲ့ဒါတွေရစားလုံးဝထည့်မထွင်းစဉ်းစားအောင်ဒါလဲသူတို့ခရိုနီအုပ်စုတွေဒီအာဏာရဖို့သူတို့ခရိုနီအုပ်စုတွေဒီဝေစုမျှဝေခွဲဝေစားတောက်ပြီးတော့မှလူမျိုးကြီးဝါဒလူမျိုးကြီးဝါဒကိုရှင်တန်ဖို့အဲ့ဒီအတိုင်းပဲသွားနေအဲ့တော့ခင်ဗျားတို့ကျွန်တော်ကိုဘာမှလာပြီးစင်ကြင်မတက်နဲ့နော်ကျွန်တော်ကစေတနာမြတ်တာနဲ့ခင်ဗျားတို့ရဲ့အတွင်းထဲမှာရှိနေတဲ့အခြေအနေတွေကိုအခါနဲ့ထောက်ပြခင်ဗျာတော်ထဲမှာဆိုတဲ့အဖွဲ့တွေအားလုံးကအစ်စေးပညာတတ်တွေအခုပြည်သူလူထုတောခိုးတဲ့လူတွေအားလုံးကပညာတတ်တွေအင်ဂျင်နီယာသမားတွေဒေါက်တာတွေအများကြီးပါတယ်ပညာမတတ်တဲ့သူပိုင်တော့မှအဲ့ပညာမတတ်တဲ့သူကတောခိုးရင်လည်းပညာတတ်သွားအောင်ခင်ဗျာဝန်ပူနဲ့ပြည်သူကလွတ်လပ်တဲ့သဘောတရားပါဘူးသူကလည်းသူကသူကြိုက်ပြီအဲ့ဒီတောတွေမှာအခုတောခိုးတာမကြသေးဘူးအဲ့ဒီတောတွေနေရာမှာဘာတွေဖြစ်လာရင်လဲစေယုံနေဖြစ်လာပြီစေပေးကန်းနေဖြစ်လာပြီချက်ချင်းတိုးတက်တယ်နော်ခင်ဗျာတို့အခုတောခုတဲ့တောခုပြီခင်ဗျားတို့ကအထင်သေးနေကြအဲ့ဒီတောခုတဲ့နေရာတွေမှာအခုစာသင်ကျောင်းလေးတွေဖြစ်လာပြီမီးမရှိတဲ့နေရာတွေမီးရလာပြီစေကံမရှိတဲ့နေရာတွေစေကံဖြစ်လာပြီနော်စေုံအကြီးကြီးတာမလုပ်နိုင်သေးတာတခါတည်းဟိုအယူယောဂါတွေကျင်စာယောဂါတွေဘယ်လိုမျိုးနေရမလဲဆိုတာအခုအဲ့ဒါမျိုးတွေအဲ့တောတွေထဲမှာအခုတိုးတက်လာပြီအချင်းထောင်ရင်တဖွဲ့နေရတဲ့ဘဝခင်ဗျားတို့စိတ်ကောင်းစီရဲ့အတွင်းထဲကဘဝတွေဒါခင်ဗျားတို့မငင်းနဲ့ငင်းလို့လည်းမရဘူးဘာကြောင့်လဲတလားအင်တာသွားပြုကြည့်လိုက်ခင်ဗျားတို့တက်တွင်းထဲမှာအင်တာသွားပြုကြည့်လိုက်သတင်းမီဒီယာသမားတွေကိုလွတ်လပ်စွာနဲ့ခင်ဗျားတို့ဝင်ခွင့်ပေးကြည့်ပါလားတက်တွင်းထဲမှာရှိနေတဲ့အောက်ခြေမှာရှိနေတဲ့စစ်သားသားသမီးတွေမိပါတွေဘလောက်ထိတို့ယင်ဖွင့်လိုက်ကြမလဲဘလောက်ထိယင်ဖွင့်မလဲဘလောက်ထိတို့ရဲ့ခံစားချက်တွေကိုပြောပြမလဲအများကြီးပဲရှိခဏလို့ပိတ်တာလို့ခဏတော့တိုင်းပြည်နဲ့လူမျိုးကိုချစ်တယ်ဆိုလို့ရှိရင်ခဏတို့အကြမ်းမဆစ်ကောင်စီခေါင်းဆောင်ကိုယ်တိုင်ရှည်တန်းသွားလေသူကြတော့ကြီကားတွေအထက်တက်ဝက်ပြီးလို့ရှိရင်ခါနာတယောင်ယောင်ရုပ်ရှင်ရိုက်ပြဖိနာတယောင်ယောင်ရုပ်ရှင်ရိုက်ပြကင်စာတယောင်ယောင်ရုပ်ရှင်ရိုက်ပြအဲအဲ့ဒါဒီအယူကမြင်နေအသိချက်ဖို့ကောင်းတယ်ဒီမှာကြီကန်ရခေါင်းဆောင်နေသူတို့ကိုယ်တိုင်ရှည်တန်းထွက်ကြတာပဲကိုဘပင်မှာရှိနေတဲ့လူတွေအသက်ကြီးတဲ့သူတွေသူတို့ကိုယ်တိုင်ရှေ့တန်းထွက်တာပဲအကြမ်းဖက်စစ်ကောင်စီကရုပ်ရှင်ပဲရိုက်ပြခါနာတလူလူကင်စာယောဂပဲဖြစ်တယ်လူလူဘာလူလူညာလူနဲ့ရုပ်ရှင်ယောဂပဲသူကအဲ့သူပဲတွင်းအောင်နေတာမထွက်ရဘူးသူကြတော့ကြောက်ဆိုမှယူကရိန်းဒါကမ္ဘာနိုင်ငံကြီးပဲသူတမရကိုယ်တိုင်ရှည်တန်းထွက်တယ်အချမ်းမစစ်ကောင်စီအဲ့လိုပဲခင်ဗျတကယ်တိုင်းပြည်နဲ့လူမျိုးကိုချစ်တယ်ဆိုလို့ရှင်ခင်ဗျကိုယ်တိုင်ရှည်တန်းထွက်ပြလိုက်ခင်ဗျသားသမီးမရောက်လိုက်မင်းသားသမီးအားလုံးရှည်တန်းအရင်လွတ်လိုက်တက်ထဲမှာကြတော့ကျွန်တော်တို့လို့ခင်ဗျတို့ပြောပိုင်ခွင့်မရှိဘူးเนาะတက်ထဲမှာအောက်ခြေရစစ်သားတွေခင်ဗျတို့ကျွန်တော်တို့လို့ခင်ဗျားတို့ဒီအထက်လူကြီးတွေကိုဒီလိုမျိုးပြန်ပြောပိုင်ခွင့်မရှိဘူးကျွန်တော်တို့ပြည်သူကတော့မဟုတ်ရင်မဟုတ်ကြအောင်ကျွန်တော်တို့ပြည်သူကပြန်ပြောပိုင်ခွင့်ရှိတယ်ကျွန်တော်တို့ပြည်သူမှာကပြည်သူနဲ့ပတ်သက်တဲ့လူသားဆန်တဲ့ဟာဒီယာတုအမြင့်ဆုံးပဲလူသားဆန်ရင်ယာတုအမြင့်ဆုံးပဲလူသားဆန်တဲ့စိတ်ဓာတ်ရှိရင်ဒါယာတုအမြင့်ဆုံးပဲဒါပြည်သူလူထုရှိမှာခင်ဗျားတို့အကြမ်းစစ်ကောင်စီအတိုင်းဝိုင်းတွေကလို့အစ်တီယာတုတွေလာချမ်းတွေလာလုံးတွေလာချမ်းပဲတွေမရှိဘူးပြည်သူလူထုကြားထဲမှာကြတော့လူသားဆန်တဲ့နှလုံးသားရှင်ခင်ဗျားအဲ့ဒါယာတုအမြင့်ဆုံးပဲဘာမှခင်ဗျားကိုကြိုက်တဲ့ယာတုရှင်လို့မရ
ขมยาลูดาสันเนี่ยใส่ชิมะลูโกลูโลมีแต่ไหมลูโลลูโลตุยแต่ไหมสูรุษิขมยาอะไรอยากรู้มีสมัยปีดูลูลูจาเลยมั้ยขมยาใจเดินไหนกันตัวลูยายใจเดินปีเนี่ยตัวลูยายปีดูลูลูจามาจาลูดาสันใส่ชิมะสูรุษิขมยาเป็นยังไงเลยแต่มาได้ยังไม่รู้มาปูเนี่ยขมยาลูดาสันเนี่ยใส่ชิมะขมยาอยากรู้จีโซมะมีมาโซมะ อ่ะปีดูดูอ่ะไอ้ดูดาสันเนี่ยสิบปีมาเว้ยปีดูดูอ่ะเดี๋ยวหนูจะกูเนี่ยดูซีวายเราตัวอะไรลูมูเย่เราตัวอะไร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 เนี่ยเว้ยตัวจ้าอะไรอัฟโลดามีซีเซนตัวจ้าใครมาลูกอาจารย์มาสิกองสิเดียร์เลยนี่เสียงโฮเซนดีเซนด์ไม่ใช่กูปีดูดูจ้ามาอะไรไม่ใช่เฮ้ยอะไรนี่เนี่ยละไอ้มันอะไรนี่ทายมันเนี่ยมาบุไอ้เนี่ยมาไอ้เนี่ยมา ไอ้มาบุรีแทนไอ้มาบุรีกรอแทนไอ้เนี่ยไอ้เนี่ยก็บุจุกรอแทนไอ้เนี่ยปีดูรู้ใช่ไหมมั้งไม่ใช่บุตัวตุ้มยานั่งยังมาสามปีที่มาเลยไทยงูก้องงอมเลยเลยลบไปท่าปีดูปะเตี้ยปีดูรู้ว่าภาษาชาเลยปีดูรู้ว่าหมอบ้านเลยปีดูรู้ว่าเก็บไว้ในเงาเวงเวียงชาบีอะไรเจ้าสามปีที่มาปีดูรู้ หมอบ้ามาสูรุไทยงูนี่ดิเล่าปีท่าละสามมาละแล้วปีดูรู้ตัวเนี่ยกงได้ดีมาสูรุเช่นปีดูรู้อับปางพี่บุตรสุภาไทยงูนี่ท่าท่าละอันยังไงเป็นยังมาในงานสันดาลีมาเราติดดอกไม่ใช่ทุกอย่างในงานมาเราใช่เลยไปสอดสอดปีดูว่าภาษาชาเลยปีดูว่าอันเล่าเล่าเลยปีดูว่าในงานบ่มากองจูปิวรับเชิดเดียวเจ้าไอ้ปีดูรู้อารมณ์ตัวกูไอ้ในงานนอกะอับปางพี่รู้ยาเอากูสันดาลีนี่อะไรมาลำบีรู้นี่อะไรมา ปีดูปัญชาลูนี่อะไรมาอากาศสุดรัวไล่ลูกไปเลยแล้วปีดูรู้อายุเลยดิโมจะมาสู้ลูกปั้นเป็นเลยดิอาซาตรูดิอาแล้วนี่มาไล่บีอับยาวเนี่ยพี่ยาวไล่บีออกมาเช่นนี้ไล่บีลูกไปเลยการตุ้มยานั่งไงเนี่ยพอตัวบ่ยังมาในงานมาอารมณ์ยังมาเอาแต่ยาวนับยาวกว่าไหมปีดูว่าบรรลุดูการศึกษาอย่างเราไหมถ้าไม่ใช่ปีดูรู้ก็บรรลุยุ่งเหยี่ยงเสียงเลยบรรลุในเสียงบรรลุพี่เนี่ยไหมบรรลุเก้าเจียมบรรลุเยาว์มาฮัดด่าไหม แต่ยังหลานเลยด่าเป็นเนี่ยหลานเลยที่รู้ว่าปีดูดูว่าเราสงสารหรอตู้ยี่มานั่งกับมาคุยอินฟอร์เมชั่นไม่ใช่หรอเลยเป็นเราเงี้ยเป็นอะไรบ้างไม่ใช่หรอยี่มานั่งงานยี่มานั่งกับมาชินีแล้วปีดูดูอาจารย์ไม่ใช่ก็สิบปาร์ลเลยตู้ยังสารอะวะยังสารเลยเราส่งนิสเซเดเนี่ยยูริอาตู้ยังสารเลยเอ้ากูว่าพาสปอร์ตพาสปอร์ตเป็นใครอ่ะมูเนี่ยยูริอาไหนเนี่ยตู้ยังสารเลยยี่มานั่งกับมาเราไม่เป็นอะไรตู้ยังไงอาจารย์ไม่ใช่ก็สิยังสารเล
ရှင်နေမြောက်နာမှုတွေသာရှိပြီဆိုရင်ဘယ်အိမ်ကြီးနားကျင်နိုင်တော့ဘယ်လာတော့မလဲသူရောင်းစားတယ်မြန်မာနိုင်ငံမှာလူကုန်ကူးလူပြည်မြန်မာကိုမွေးတဲ့တာသမီကိုကိုရောင်းစားတဲ့အထက်မှာမြန်မာနိုင်ငံပါတယ်ပါလေကိုမွေးတဲ့တာသမီတွေအခြေခံမြန်မာနိုင်ငံမှာအခြေခံအလုပ်သမားပဲဖြစ်ဖြစ်နော်ပြည်သူလူထုပဲဖြစ်ဖြစ်အားလုံးနိုင်ငံရေးလောကတွေကိုဝင်လာပြီဆိုလို့ရှိရင်တိုင်းနဲ့ပြည်နယ်14ခုမှာရှိနေတဲ့လူတွေအားလုံးကကိုသားသမီးကိုပြည်သူလူထုကိုရင်သွေးကိုအသွေးအသားအိတ်တိုင်ထဲမှာပဲနေတာအဲ့ဒီအိမ်တိုင်ထဲမှာကချင်လည်းပါတယ်ကရင်လည်းပါတယ်ကချင်ကရကချင်ပါပါမောခိုင်ချင်အကုန်ပါပြီးသားနောက်လူမျိုးအစ်စ်တွေပါမယ်ရိန်ဂျာတွေဝင်လာမယ်ကြိုက်တဲ့ဟာဝင်လာဘာမှမဖြစ်ဘူးမြန်မာပြည်မှာနေတဲ့လူတွေအားလုံးမြန်မာပြည်သားပဲနိုင်ငံရေးဆိုတာလွယ်လွယ်လေးရှောက်အောင်ဒီကောင်တွေကကြံဖန်ပြီးဖန်တီးပြီးတော့မှအုပ်ချုပ်တာအကြောင်းလေးကံလာတွေရှောက်ထက်တဘာဝအသားကြီးတိတ်ကြည့်ကောင်းတယ်မလားတဘာဝအသားကြီးတိတ်ကြည့်ကောင်းတယ်မိတ်ကပ်ဆိုတာပြင်လေးဘာဖြစ်လဲအဖူးအထစ်တွေပို့ပြီးများလာတယ်မြန်မာပြည်သူပြည်သားကိုမြန်မာပြည်သူပြည်သားရဲ့တဘာဝအတိုင်းပဲလက်ခံအဲ့ဒါတိတ်ကြည့်မဝရှုမဝဖြစ်တယ်လှမလှအဲ့ဒါကိုဒီအကြမ်းမတ်စစ်ကောင်စီဘက်ကဟုတ်ခရိုနီအတိုင်းဝိုင်းကမြောက်ပင့်ထူကိုရီရှောက်လှုပ်ပြီးတော့အခုအာနာရီရှောက်သိမ်းတော့တိုင်းပြည်ပဲစုပ်ပြတ်သွားတယ်။ပြီးလိုက်ပြောနိုင်ငံတကာမှာတိုင်းနိုင်ငံတကာကုမ္ပဏီတွေအားလုံးမြန်မာနိုင်ငံကိုလက်ပြနှုတ်ဆက်ထွက်ခွာသွားကြတယ်။အဲ့တော့မြန်မာနိုင်ငံမှာရှိနေတဲ့ပြည်သူလူထုအားလုံးကအခြေခံအလို့သမားတွေတော်တော်များများအလို့မရှိကြတော့။အဲ့တော့အလို့မရှိတဲ့ဂျမတ်စစ်ကောင်စီကခူးမဆိုင်ဘူးဘာလို့လဲတလဲရောင်းစားတယ်။တွားအိန္ဒိယချင်းနိုင်ငံကိုရောင်းစားလိုက်တယ်အမ်ဘူးနဲ့တခါလဲ။ပြီးလို့ရှိရင် तू ကသူရောင်းစားတဲ့သူရောင်းစားတဲ့အဲ့ဒီကလေးတွေမြန်မာနိုင်ငံသားကလေးတွေအလုပ်သမားလေးတွေရှိရအခွန်ကဟိုရှိမျက်နှာနောက်ထားပြီးသူကလာလာကောက်သေးတယ်။ဘယ်လောက်ရှက်စရာကောင်းလဲ။ကျွန်တော်တို့ကစကားကိုပြောပြီးဆိုလို့ရှိရင်အရက်သုံးစကားမနေ choice လို့ရမှာနော်။တာမန်ပြည်သူလူထုကစားနားလည်လို့ရတဲ့ဟာမျိုးကျွန်တော်တို့ကပြောရမယ်။
ချိန်ကနေရစနားလဲတဲ့စကားလုံးမျိုးပြောမယ်အခုအချိန်ကနေရစနားလဲအောင်ကျွန်တော်တို့ပြောရအောင်မယ်ဆိုလို့ရှိရင်သူတို့ရဲ့အနည်းဆက်ဆုံးသောနေရာမှာရှိနေတဲ့ဟာဒီကိုနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်အနည်းဆက်ဆုံးပြောပြရအောင်အခုကျွန်တော်ကျွန်တော်တက်တွင်းကိစ္စတွေကျွန်တော်တို့ပြောလိုက်တယ်သူတို့တက်တွင်းမှာရှိနေတဲ့လူတွေနဲ့အနည်းဆက်ဆုံးသောအရာတွေကိုမြင်နိုင်မဲ့အရာတွေနဲ့ကျွန်တော်တို့ကမိမောင်းထိုးပြီးပြောပြပေးရတာဖြစ်တဲ့အတွက်ကြောင့်သူတို့အယံနားလဲလွယ်ဒီစကားကကျွန်တော်တို့လာဆဲလို့မရအောင်เนาะ။ဘာကြောင့်လဲဆိုတော့ခင်ဗျားတို့မေတ္တာစုမယ်။ကျွန်တော်တို့လာဆဲတဲ့သူတွေအားလုံးခင်ဗျားတို့ဒုက္ခအကြီးကျယ်ရအောင်။ဘာကြောင့်လဲသိလား။ဘာကြောင့်လဲသိလား။ကျွန်တော်ရဲ့စကားဒီမေတ္တာစေတနာအမှန်နေလာနေတာ။ခင်ဗျားတို့ကျွန်တော်တို့လာဆဲတယ်လာအော်တယ်ဆိုလို့ရှိရင်ခင်ဗျားတို့ရဲ့အတွင်းထဲမှာရှိနေတဲ့ကလေးတွေတက်တွင်းထဲမှာရှိနေတဲ့ကလေးတွေရဲ့ဘဝအညွန့်တူတူတက်ဖို့အတွက်ကိစ္စတွေကိုကျွန်တော်ပြောနေတာဗျ။အဲ့တော့ရောမှာကျွန်တော်ကိုလာပြီးခင်ဗျားတို့တွေကထော်လွန်ကလန့်လုပ်ပြီးတော့လာပြီးဆဲတယ်ဆိုရယ်ဆိုလို့ရှင်ခင်ဗျားတို့ကလူစိတ်ကိုမရှိတာ။ဘာကြောင့်လဲတလား။ခင်ဗျားတို့ကနောက်ဆုံးကိုသားသမီးတော်မှာကိုပြန်တတ်မယ်ဆိုရယ်စိတ်တဲ့ခင်ဗျားတို့မှာရှိတယ်။ဗါလဲ။ကိုသားသမီးတော်မှာကိုပြန်တတ်ရဲတယ်ဆိုရယ်စိတ်တဲ့ခင်ဗျားတို့မှာရှိနေတယ်။အဲ့လိုမျိုးစိတ်တဲ့ခင်ဗျားတို့အဲ့လိုစိတ်တဲ့မကောင်းလို့ပေါ့။အခုအခြေခံမြန်မာနိုင်ငံကိုလက်ပြနှုတ်ဆက်ထွက်ခွာသားတဲ့ကုမ္ပဏီတွေအများကြီးပဲတတတတတတဆိုပြီးတော့နှုတ်ဆက်ထွက်ခွာသွားပြတဲ့သူတွေအများကြီးပဲခင်ဗျားတို့အကြမ်းမဲ့စစ်ကောင်စီလက်အောက်မှာရှိနေတဲ့သူတွေအားလုံးကလည်းဘယ်နိုင်ငံရဲ့အခြေအနေမှာခင်ဗျားတို့အတွင်းကြကြလ ీల ခွင့်မရဘူးလေလ ీల ခွင့်မရဘူးလ ీల ခွင့်သာရလို့ရှိရင်ခင်ဗျားတို့တွေဒီအများကြီးအမြင်ကျေပြီးတိုးတက်သွားကြမှာအကြမ်းမဲ့စစ်ကောင်စီကလည်းခင်ဗျားတို့ကိုနိုင်ငံတကာနဲ့ပတ်သက်ပြီးလေးလာရေးလမ်းကြောင်းတွေကိုဖြတ်တောက်ထားတယ်။ခေါ်သွားရင်လည်းအပေါ်ယံလေးပဲခေါ်သွားတယ်။ခင်ဗျားတို့တက်တွင်တက်ထဲမှာရှိနေတဲ့စစ်သားတွေအားလုံးလေးလိုက်ကြီးခေါ်သွားဘူးလို့လား။တကယ်ခေါ်သွားဘူးလို့လား။အပေါ်ယံတော့ပဲခေါ်သွားတာ။အကုန်လုံးသာခေါ်သွားပြလိုက်လို့ရှင်။သွားပြီ။အဲ့တော့ခင်ဗျားတို့အဲကြောင့်အကြမ်းမဲ့စစ်ကောင်စီကအဲ့လိုကိုယုံပါတယ်။အဲ့လိုကိုယုံပါတယ်။အဲ့လိုပတ်ဆက်တယ်နော်အဲ့တော့သူတို့ကပါလေလူစိတ်ကိုမရှိဘူးဆိုတာသူတို့လူပုံမှာတော့မှလူစိတ်မရှိတာပြည်သူလူထုပုံမှာဆိုဝေးသေးနော်အဲ့ဒါလေးပါပဲဒါကကျွန်တော်တို့ပထမတစ်ပိုင်းပြောသွားတာပါအဲသူတို့တက်တွင်းထဲမှာတော့ပွဲစုနေတာအမှန်ကန်ပဲဘာကြောင့်ပွဲစုရလဲတက်တွင်းထဲမှာရှိနေတဲ့သူတို့ရဲ့မွေးထားတဲ့စစ်သားလေးတွေအောက်ခြေမှာရှိနေတဲ့စစ်သားလေးတွေပေါ့နော်အာဘာအရင်မှမရှိတဲ့ဘဝနေပြီးတော့မှတက်ချက်ကြီးအဆင့် RSI အဆင့်ကြီးပေါ့ RSI အဆင့်တချို့ဘုံမူဘူအဆင့်ပါအဲ့ဒီအဆင့်ကြီးပြောမယ်သူတို့သားသမီးတွေနဲ့ပတ်သက်တဲ့ရှေးရည်တွေကိုသူတို့အများကြီးတွေးပူနေကြတယ်ဘာကြောင့်လဲဆိုတော့အကြမ်းမဲ့စိတ်ကောင်စီရဲ့လုံပုံကန်ပုံတီးပြီးသူနဲ့လုံးဝကိုသူတို့ရဲ့ဘဝတွေကိုအဆက်အသွယ်ဖျက်ပလိုက်တယ်ပြီးတော့ဒီကလေးတွေရဲ့ပညာရေးလမ်းကြောင်းတွေကနိုင်ငံသားမှလည်းတော့ပညာသင်လို့ရလဲမရတော့ဘူးလေမင်းရဲ့မိဘပါလေမိမိဘဘယ်ရလဲမိမိဘဘယ်ရလဲဆိုလို့ရှင်သွားပြီလေဟဲ့မိမိဘမြန်မာနိုင်ငံပုံကန်ထားတဲ့တဘုံကြီးငါတို့နိုင်ငံမလားနဲ့သွားသွားကြောင်မတက်နဲ့လက်မခတ်ဘူးသွားမောင်းထုတ်လာပြီလေအခုအချိန်ကနေစပြီးတော့မှကျွန်တော်တို့ဒါကျွန်တော်တို့ဒီမြန်မာပြည်အနှံ့ကသတင်းတွေကိုအသေးစိတ်ပြောင်းလုပ်ပြီးမယ်နော်ကဲကျွန်တော်တို့အခုဒီညမှာမြန်မာပြည်နဲ့ပတ်သက်တဲ့သတင်းတွေကိုဒုတိယပိုင်းကျွန်တော်ပြောမယ်ရှုပ်မှုမျိုးနဲ့ကျွန်တော်တို့စလိုက်အောင်နော်ရှုပ်မှုမျိုးနဲ့မှာစိတ်ကွန်းကြွေးရမှာရဲစခန်းမှာတက်ဆွဲထားတဲ့ဒီအကြမ်းမဲ့စစ်ကောင်စီစစ်တပ်ကလမ်းသွားလမ်းလာပြည်သူတအုပ်ကိုပြစ်တက်လိုက်ပါတယ်အလောင်းနေကိုဖြစ်တယ်လို့ပြစ်ထားတယ်ဆိုပြီးကျွန်တော်တို့သိရပါတယ်ခင်ဗျစကိုင်းတိုင်းရှုပ်မှုမျိုးနဲ့ကွန်းစိတ်ကွန်းကြွေးရရဲစခန်းအတွင်းမှာတက်ဆွဲထားတဲ့အကြမ်းမဲ့စစ်ကောင်စီစစ်တပ်ကလမ်းသွားလမ်းလာပြည်သူတအုပ်ကိုရမတ်နေတုံးကဖမ်းဆီးနှိပ်စက်ပြီးတော့မှအကြောင်းမဲ့ရွေးချက်မဲ့တပ်ဖြတ်လိုက်တယ်လို့ဒေသခံပြည်သူတွေကပြောပြသွားပါတယ်ခင်ဗျရှိဘူးမျိုးနဲ့စိတ်ကွန်ကျွရရဲစခန်းရှိမှယခုလက်ရှိဖျက်ဆီးသွားလာနေတဲ့ကားတွေစံငယ်တွေကိုတစည်းလင်ငွေကျပ်3,500ကျပ်အထိဒီအကြမ်းမဲ့စစ်ကောင်စီစစ်သားအောက်ခြေကလူတွေကတောင်းစားနေရရှိနေပါတယ်လို့သိရပါတယ်နော်ကောက်ခံတယ်ဆိုတဲ့စကားကျွန်တော်တို့မသုံးနဲ့ဒါအစင်တမ်းမရှိဘူးတောင်းစားတာဒီကောင်တွေလည်းဘာမှထမင်းစားစရာမရှိဘူးအကြမ်းမဲ့စစ်ကောင်စီကလည်းမင်းတို့လုပ်အဲ့တော့တို့တွေဒီတောင်းစားတယ်အကြမ်းဖတ်တယ်တောင်းစားထက်တောင်မှစိုးနေတဲ့ဘဝမျိုးတွေရောက်ကျိုးပင်ဘက်ကောက်မှာဘဂတကြောင့်တမ냐ဥဆောင်ပြီးဖက်စစ်စစ်ကောင်စီတွန်လိုင်းလှုပ်ရှားမှုတွေယနေ့အောင်မြင်ခဲ့ပါတယ်ခင်ဗျာ
瑜伽西马打 PDF 楼间，你我教的都讲学阿片嘛，一年的，第咱们是讲是看西班牙欧洲一幕啊，是不是呢？每届看呀，比如嘛，西欧电看下来，所以听我来讲，他等于第二嘞。不过呢，一大只一大只牛呢，西班牙欧洲一幕，哎哩欧洲一幕呢，那个苏摩呢，都看完了，怎么样？มันล่าสันนี่ยังหนีมาลูกจะแข่งมากูเจ้าเด็กจะจังช่วยพี่กูตัวเองนี่แหละเช่นเดียวมาเว้ยถ้าตัวมุ้ยไก่แข่งมาเลยเสี่ยงยาวตัวเลยลุติยาวเลยเนาะมิงลาเต้าหนูมาเชียงกูมาชินี่แหละมิงลาเต้าหนูมาเนี่ยต้องไปเสียงกูเจ้าเว้ยจะมาเสกเอาสิวันนี้ก็ตรงเนี่ยวันยาวปุ๊บมาใช้เด็กลุติยาวเลยแล้วไปช่วยเราพันสิแข่งอะไรลุเลยติยาวเลยครับเนาะแต่เวทีตามากันเราตัวเจ้าหน้าตัวตัวมีจ้าเด็กมันสตงกูไม่จะว่าเนสุบิโรมาช่วยตอนนี้นะดูเสียอันเอาเช่นสังเกตุกูเช่นนี้ยาวไปมาสลับบิโรมาสนับด้านนี้ก็จะว่าเนี่ยมิงลาเต้าหนูเนี่ยเป็นตาบิโรมาจัตรรอดขันทบีเปียวบ้าไหมเชียงกูมาชินี่เนี่ยมิงลาเต้าหนูมาเนี่ยต้องไปเสียจังกูยาวดีเนี่ยจะมาเสียกองสีตัวไปดีก็ตรงเนี่ยวิญญาณใช่ไปไอ้มาพี่ดูที่ชูกับพันสิขันอาวาเนี่ยมาเดลี่มาชินี่เนี่ยปีจีดูคนเสียรอการอ๋อเช่นนี้ยาเฉยมาปีจีดูคนยาตัวไปสนับจามุตไปดูสลับบิโรมาปีโลบาร์เลยอิตาลีนั่งมากาอิตาลีนั่งชมามีมาเกินนี่ปีเนี่ยด้วยกูนี่เท่าไปเนี่ยบาดาบ่าวดูสุดดาวพวยเนี่ยเชียงบงวีเสียงพวยรับปีโลจีนสิเสียเอาหนึ่งมาเลยเชียงกูมิงลาทอมากาโรจโนเดียบากาตาจังตานยังอุซามีพัฒน์สิ่งของตัวตัวในขอบยอดเช่นเนี่ยลูกชาวมูรีที่นี่มาลาสตองยานีมาปีโลนั่งมาเลยอาจารย์แม่สิ่งก่อนสิโตเลยกูที่นี่มาสูรุษยังยังจะไปสิจังชีเดสนาพยามุตุเรติเอาเมียเกว่าเลยมันเดลี่มาเลยตั้งอาตมากาจะไปสิจังเสียรมยากูรังอุซามีอาจารย์แม่สิ่งก่อนสิโตเลยจะไปดิสลับไปรมาเอาเมียนี่บาร์เลยเนี่ยเสียนาชินผู้ชายยีเนี่ยกูพ่อหมอจ้าส่งเชนอธิมาโมยามา YIF อพยมาโตเลยสุนีมยาไม่รู้เลยเขามาเป็นสนาพยาจารย์เหรอจันรุดาติยาวาเลยชื่อมาเป็นมาชินีเดจุยาติยามาการอพัศเสอานาชุนสันจีเดบิสนาพยาลูกชาวมุตเบดีเอาเมียมาเลยสามเณรยี่ดีดามาจะมาเสกองสิโตเลยเลบราร์เราไปมาเดบิสเจ้าหนี้เลยที่นี่เอาเมียมาเลยคุณยากันนี่ดีดานะปัตตาบิโรมากันนี่ดีดามา PDF เนี่ยเสตินันลิจิมุยังกุญแจปัตตาบิโรมาจันโอเยอะไหมแล้ว K PDF 2 K นี่เต็มเนี่ยมากระเวทับเพื่อเวียนย้ายอะทุ่มมาแต่นางกาลาด้วยมาลีจีนมาดันตะบงนี่กี่กันนิมิวเนี่ยพิทุกาเวทพวันเนตัยเนี่ย KBDF ทุกันอยู่มาถ้าจันรุ่นที่นี่ทุบยาทารุ่นเดียวอะไรนี่มาแต่ละอายาเสียก็มาเนี่ยตาวดาดีดาเนี่ยปัตตาบิตยาเรตเริงการอตาวดาดีดามาดีอัตยามวยจะมาเสกเอาสิเสตกะพันสิทับชะไลเดอลองเชลองกูเนี่ยจีมาลายอสุนพิบิโรมาตอนนี้ตะพวันกูดีฮากูโชว์ลองตาตีดูในตีวันเลยยืนยันดีตามมาเลยถ้าเอ็นดีปฏิวันอุกุอาจารย์มาสกังสิริประกาศนิรมาตับฉันไล่เดสุรัตน์เรงโอเลจันทร์ตียามาเลยครับดีตรงนี้พัฒนาบิโรมาตีสิโกสปิอาลอบิเมนอ่ะมันเรียกจังตามอยู่ในมามันละสันเนียนินเนี่ยสบายมาแต่ยามเอาไว้อาจารย์มาสกังสิริประกาศนิรมาพันสิบิโรมาตับฉันทางเลยโยลองเชลองลูกเชิดเชิดมาจีวามยานีจำมาสิ่งของสิ่งเสด็จในปิศาจที่การนายกบริมาส่งเจเกเรลุที่ด้านกันปีดูดูการนี้ประมาณเปรียบยาวอะไรกันเนี่ยมาลาสเนียนี่เนี่ยนะไปมาตามตามอยู่เนี่ยนายมีจุยามาพยานลายวันจามาลองตะลองพยานลายวันเนี่ยพัตโตยาจามาลองเลยลองนี่เลยไปมาพัตโตยาพัตโตยาท้าวปุระตามไปตั้งหลังกูพนามาลองตะลองนู่กูจำมาสิ่งของสิ่งประกาศนายกส่งเจเกเรลมามาลาสตุยานี่มันนรูจิมิวเนี่ยตายากงยามเย็นเช่นนรูจิยานนับมาอาจารย์แม่สิ่งของสิ่งเด็กกันลายเอาเส้นเดียดเลยเราเราทำมาตุ้ยเชียร์เลยลุติยาวเลยสูบะอาจารย์แม่สิ่งของสิ่งเด็กพ่อวันยาพันสิ่งเด็กพี่ปีลายเอาเส้นพี่เกเรเราเชื่อเราเทมานรูจิมิวเนี่ยตายากงยามนี่มาอาจารย์แม่สิ่งของสิ่งเด็กกันลายเอาเส้นพี่เกเรเราเราเทมาตลองอารมณ์สนาวัยละเสียนี่ก็ยิ้มมิวเนี่ยมาอาจารย์แม่สิ่งของสิ่งยาพันสิ่งเกเรสิรูปยาวจัดทั้งพ่อมากูที่ฮารุกูที่พี่นายตีเรลุเย็นเช่นดูดูเลือกช่างคอมมิชชั่นงานนี่ตียาวเลยคุณยามาล่าสัตย์ยันนี่ยาวไปน้องงานเลยอาจารย์มาสิ่งของสิ่งจับพวกยานเนี่ยพิสูจน์ดีพวกเรียนสูตรเช่นเดียวยันเช่ามีอุตมะชินีเนี่ยมีอุวินิมาเกมูชาร์พิโอลงจงยี่ดีเต็งเจ้าทับเรนอบามาลองส่งพิมูริกุสัตย์สุดลุตรูปิโลเกเรลุตียาวเลยคุณยาที่อาจารย์มาสิ่งของสิ่งประการนี้บามาส่งยี่เกเร
พยายามละอยู่เนี่ยพัดดูอยู่จะมาดูสิเกเรโชว์เราเนี่ยจีเมสโลชินอ่ะพี่เนี่ยส่วนยิ่งเป็นนิสัยทาร่าพี่ปารีแต่พี่แค่นั้นเลยปูจะมีพี่ปารีพัดดูบูดาตอนไปอยู่นั้นมาดูสิเกเรเราตลอดดูแลไปอาตาอาตาอีกขนาดพี่ดูมาจีเดียงอาจจะดูสิยาเลยลูกจันโอดาตียาวเลยพี่นะแล้วดูมีเช่นมีเนี่ยอันนั้นที่อมุสาวฮาวอุโมเฮเนสนิพี่ดูมีเช่นมีเนี่ยอันเอลดี อารมณ์มุ่งสั่งดอกเข็มสุสานนกพิศดีอพยพกันในตัวมาวิญญาณตัดเพี้ยแค่วันนี้ที่ได้กันตรงนี้ยิ่งมีเดียมาเลยท้าวพบยาท้าวอะไรกันเนี่ยสูบะอันนั้นที่อารมณ์มุ่งสั่งเขาเลี้ยงยานอุณหภูมิเอามาเว้ยนี่จะขยายเยสแค่เนี่ยข้าลายสังอาชิมยันชิมยันแต่จาวาติชิบิอมาข้าลายสังอาชิมยันแต่มาชิสัยจะสุดท้ายเสด็จอะไรอ่ะชีเดมทวายชีเดมทวายอ่ะเอาบ่เนาะปีดูดูดูก็โอชุนัยช่องนั้นตัดเพี้ยนี่แหละพี่ป่าเลยพิศดีอพยพ แต่เพียงมุมยากุบยังกว่าพี่วีน้อยกว่ามากุญย์พี่บิดออกมาพี่ดูดูดูกูอาจารย์เดียสมุลาเอาหนีเลี้ยงเป้าส่วนเนี่ยพี่ดูดูแต่กูเจ้าเงาตะเพื่อต้องใช้ตะเพียงนี่เลยลูกนี่จะรู้ดูเราชาวมุกมาติดทางงานนี่ออกมาตียาวอะไรกันเนี่ยอาจารย์มาสิ่งก่อนสิตอนนั้นยิ่งงานมีสองอย่างเราต้องไปสิ่งก่อนที่เดือนสิงหาคมต้องไปดีจีนิสลับออกมาเอาเงินเดียวอะไร น้องชูเนี่ยพัฒนาไปแล้วมาตียาเลยกี่สาวสำหรับพี่สาวเราไปว่าไหมน้องชูมาอาจารย์มาสิ่งก่อนสิเสด็จไปมาเดต้าวัดในบุกเวคยามีไต่ไปดิพี่ปาร์คเนี่ยอาจารย์มาสิ่งก่อนสิปากกาอูตีสมียังยินดีที่เราอยากพิจารณาดิพี่ปาร์คเนี่ยฉันมีเนี่ยน้องชูมีมาชินีเลยอาจารย์มาสิ่งก่อนสิเสด็จไปมาเดต้าวัดในบุกเวคยามีเนี่ยน้องมาไต่ไปดิพี่อาจารย์มาสิ่งก่อนสิปากกาอูตีสมีเนี่ยน้องมา อาจารย์มาสิ่งก่อนสิ่งปากกาในรูมาสิ่งยังให้ยินเนี่ยเราอยากรูมาพิจารณาเด็ดเดียวจ้าที่ได้กันพิจารณาเปรียบเทียบว่าเลยมันล่าสุดตัวนี้เนี่ยนับไปพิจารณาเลยแต่พวกเราตอนนั้นตอนนี้ย้อนตอนนี้ย้อนให้ยินตอนนี้ก็จะยาวอะไรมีว่ามันเนี่ยชอบกันตัวละตัวเด็ดชิดที่กูพิจารณาไปเลยแต่พวกมันตีเปล่าสิบเลยรู้เลยที่ยาวอะไรที่จะรู้มันที่ยาวที่ว่าย้ำมาสู้อีกหน่อยคนในเราสู้น้องชูมีว่ามาอู้เฉยรู้แล้วว่ามีสิ่งอะไรนี่ท่าที่กูพิจาร
ဒီပဲစစ်တပ်တော်လန်ရေးငါးမြင့်ဆောင်ရတော့ဒီပဲစစ်ကြောင့်ချီတဲ့ဆန္ဒပြမှုတွေ့တဲ့အောင်မြင်ခဲ့တယ်လို့ရန်ကုန်မြို့လေတနေရာမှာအကြမ်းဆက်ကောင်စီစစ်တပ်ကိုစန့်ကျင်ကြဗန္ဓာချိတ်ဆွဲအကြမ်းဆက်ကောင်စီချီမွေးဆန္ဒပြမှုတွေ့တဲ့အောင်မြင်ခဲ့ပါတယ်စစ်အာဏာရှင်ချုပ်ချယင်းကိုဖုံးမော်ကြာဆုံးခြင်းအထိမ်းအမှုရမှာဝိုင်းအာအက်ဖ်အဖွဲ့မှတော်လန်လူငယ်များမြို့လေကောင
ပတ်သက်တဲ့အခြေအနေတွေကိုဆက်လက်ပြီးပြောပြပါမယ်။ပလဲဒီပိုင်မြို့လာတို့မှာစစ်ကောင်စီခြေလင်းစစ်ကြောင်းနဲ့တရားဆွဲထားတဲ့နေရာတွေတော်တော်များများတိုက်ခိုက်ခံရပြီးတော့မှအကြမ်းဖက်စစ်ကောင်စီတွေဘက်ကစစ်ချောက်ဦးတည်ဆုံးပါတယ်ခင်ဗျာ။အကြမ်းဖက်စစ်ကောင်စီကတပ်ဆွဲထားတဲ့ရန်ကုန်တိုင်းခရမ်းမြို့ထွေအုပ်နဲ့ကန်တာကျောင်းတို့မှာဘုံပေါက်ကွဲပါတယ်။ရှေ့ပြည်တန်းတန်ကိုစီဆို
现在就归咎于是，比如说你刚上回来的英国地大，各国都会讲我要打开票嘛，提个提速目的是哪年路地亚嘛嘞？古鹏嘛，古苏南加苏杰东镇的零零币，澳美金一台一万嘞。西安那先去买老罗马三那边木贵的三那币澳美嘛嘞？当古瑞亚那间，古朱庙，古三庙，平潭庙里嘛，阿加马西港的三金一三那边木贵的三那币澳美嘛嘞？ 干毛地大妈，古泡沫加少呢？东镇的林立地一片，开始施工是多呢，楼下木的奥秘密码嘞。新马被马嘞，阿加马施工是多呢，只有啊，东呀，特别是将其他三那边木的被的奥秘码嘞。马被立在那不特别地下嘞，特别那个三那边，特别是进入需要路被把没。马被立在马不只拆奥呢，是你不只轮流拆到，到五个盘子比较马，实际按是交易马，来是一千尼马。 สิ่งนี้เลยจันรู้ตัวนี้ตรงนี้ยาวเลยครับเนี่ยเชิงกูได้มึงลาโรมิโอเน่มอบิลิตามาปูจิตาเอาเน่สนิทดอมิดูจ่อปูจิลูมิโอทัดดูตัวอุ้งกูที่เตียมเอเจมาสิกอบสิกาพันสิบยี่จีไอสิจอยมายักุลาสิเซเซเลชินิบาร์เลยยี่จีไอสิจอยตรงนี้ชิมิตยาจันรู้เตียมาร์เลยมอบิลิตามาตายเลยนั่นสิฟิฟายละจุมาพักเวกันยาบิโร มอบิลิตามามีด้าซูเป็นเอโกพันสิบยี่จีไอมาเซเซมูเลตุรุลูซาวนิราเจบาร์เลย ไอ้ที่น่ามารอ
มอบิลีเจ้าผมก็มุ่งไปบ้านมาอาจารย์เลยพูดสุขเกเรปูจิตะเอาเนี่ยสันนี้เราไม่ดูเจ้าปูจิลุงยูทัดตัวตัวว่าเยจีไอเสจอยมาทำมันมีข้อสองตัวแข็งเลยลุติยาวเลยเนี่ยมอบิลีเจ้าผมก็มุ่งแต่เนี่ยอุบายกูมาเก่าเปลี่ยนสุดยอดมาเยจีไอเสจอยมาท่านที่เสจีขันยานเลยลีเจ้ามาผมมุ่งเทียนลิ้นพีผมมุ่งทัดอันเจ้าอุซิบีลาข้อตัวรับใช่ไหมเมื่อเราลีเจ้าสักครั้งท่านอาเจ้าเย่ผมกินสักครั้ง เจ้าสักครั้งมาตัวเป็ดเจ้าน้องทารีลุติยาวเลยยี่จีไอเสจอยตรงนี้ชิมีที่ทานิติยาเช่นเช่นไปเลยเสียอาณาเชนเชโมยยิ่งมาเป็นสานิจิยอบาโซตัวเสจจ้าต้องว่าเจ้าเสนเชียมยาวชุดเดชนาบยาวตัวเดียดีนี่สลับไปเอาเมียนเดลุเสียอาณาเชนเชโมยยี่กูสานิจิยอบาโซตัวเป็ดยอดุยอดตาลีอาลุงอินทายอาดายปาวินาจาวเลยเนี่ยเชียงกูมาการเสียอาณาเชน สั่งจีนกูปูสตาร์กูการสบีเห็นได้เยอะขึ้นมาใช้สวยทาวาเลยถ้าบนดีด้านนั้นปัตตาบิโรมาตีอะไรตรงนี้ตีสิสี่ตรงนี้กูจะนรูด้าตีสิสี่เอาลูกไปว่าไหมถ้าบนดีด้านนั้นปัตตาบิโรมาเอ้าต้องเสียสิสิ่งที่จะเป็นเช่นนี้ขยับไปเรียนเอาไปมาสิสิ่งใดเรียนปงเจขยับไปเลยเอ้าด้านนี้เอ็มยาที่มันเป็นสิบาเลยเนาะ เราเกี่ยมปีเนี่ยเกี่ยนอยู่จะมางานในมีพามาเอ้าต้องเสียสิสิ่งของสิ่งที่เป็นชิมุขยาปีเนาะสิ่งใดเลยปงเจขยาวเลยยาตานี่เองนี่ที่มันเป็นสิ่งตัวอะไรเกี่ยนอยู่ตรงนี้ยี่มีที่มาเลยพบยาทาวเลยเนาะเกี่ยนอะไรเนี่ยจะเป็นมาอาจจะมาสิ่งของสิ่งจังตะคุชิมุขยาปีเนาะเกี่ยนอยู่ตาสิโอเกี่ยนอยู่จะมางาโอชูในมีมุดอภาพปงเขียนด้วยสิเนี่ยต้องกูกูฉันนี่มาละสตองยันนี่เนี่ยคนในวันจะมา ได้เลยเนี่ยผมจะได้ใครจองตียาวอะไรกันเนี่ยยาตานี่หนูที่กายมุชิวาเนี่ยสิ่งที่มาดูเราไม่ที่บ่าวเนี่ยเรื่องเราคุณเลชิบอยู่ลุ่มยาตีบุสุบรมะกีแอนยูตะมังงาตรีอิชิมิติมาพบยาทาวอะไรกันเนี่ยผมจะได้ใครขยามุจอมพิสิบุอิชินิลูกกีแอนยูตะมังงากะกันเอาตรีมาทบยาตีบ่าวมาลาสัตย์ยานิมาเกียนยูตะมังงาตัวมาสิ่งของเสียเสจจังตุกุกีแอนันนี่ผู้ว่าตะการชิมบุบีเรนามา ยินดีมาลาสัตว์เวนินเดนมาสิ่งของสิบประการลีจอมาเปลี่ยนและได้แค่เจ็บเพี้ยปากเนี่ยถ้าบุคคลใหญ่เรื่องมีอยู่เนี่ยมาที่ยูลอยอาชีสิ่งของสิ่งเดียกข้าลายกู้เส้นของตะเพื่อกูกีแอนเอลีผู้บังตะก้ามาลาสัตย์ยันนี่มาวันยาวได้แค่เก็บอยู่มาจะมาสิ่งของสิ่งประการตัวอุติสงตุลสัตว์อุปยันทันทายาชีบีสัจจะอุกุเอเชียพามีอยู่มาแล้วเนี่ยนั่นเส้นกูเลนเนี่ยแค่ยามยาชีบาริลู เกี่ยนอยู่จะมางานนี้บ้างไหมตอนนี้ทบทวนทาวาเลยเนี่ยเราจะโน้ตยาเรื่องอารมณ์เปลี่ยวเลยสุดเลยอาญาเรื่องอารมณ์ทัศน์เปลี่ยวไปเลยเนาะเราปีดูดูเดียวนี่เนี่ยที่ใช่มาเปลี่ยวไปว่าไหมตอนนี้กูจะนี่มีพี่มาตั้งแล้วเนี่ยตอนนี้อารมณ์เปลี่ยวไปแล้วไปเลยเราคุ้นไหนเงี้ยชีนี่ดูกูเปลี่ยวไปว่าไหมเป็นยังไงมาปารีพีดเลยเป็นยังไงมาปารีพีดเลยทารีกูจะโน้ตปีดูดูกับอารมณ์เปลี่ยวกูเปลี่ยวไหมเขาไปละถ้าเปล
terus lawan misibah. Si le misibuh pio supaya mula terus lawan misibuh pio jibah. Terus di alam tahun yang agama po, no? Ena. Buat tahun ni saya ngalah mah, mula mitu apa orang jangan dulu ni apa sih kaya bari. Yang orang jenis joy bukan terlu. Lo memeh aku leh si cini mah, ni saya kaya lo tiap hari ada ni tu soin apa si bari, no? Ajaran saya anak sih cimoi, tahun yang kuzen yang kuyang yang tu biasa jangan keliru mah, senap jangan tu beri. Selepas itu mah, awam yang marah, mana? Sangkong kongjo drama, tujuh ribu musa, tamu kuzi ni sana ni cecah mu, sana piama mu terbaik di awam yang kebari. Mandali malay lullah tiang nyata, maya tu ye tu ye kau kunci ni ha, mati dewi sura postan ni cecah bari. Kupomo kusuna jasong je tungsen ni lini bi, awam je terimaan ni saya anak sih cimoi lalu mah, sana piama tu beri. Aami malik mia, kini kita boleh masuk dega atau lain, nanti beroka longchari sistem ni, MRLS di atau pukul si dulu, tangan kaku, jadi sukan layar balik lu, KNTF kan di rumah topian layar balik mia. Budak orang lisan yang ngalai ni, cawangan lumba mia gua, cuma si kaum sedika, cuma jangan pansi balik si balik. Kau kau ABC mana tu? Pemilih sebelum mah, mesti asal sura pansi tawari. Ata ani soin yang mana? Kena. Hello, tenaruh. Nampaknya
ปีดูเนี่ยปัตตะเตะตระหนี่กูปีดูว่าปูบีเปล่าละเลยยามาไหนกันตระหนี่กูยามาปีดูลูดูว่าเปล่าละเลยป้าเจ้าเลยสิหรอยามาปีดูลูดูกะยามาปีเย่วันอะไรเอาตีเย่ยามาปีเย่เฉินีรู้ตีเย่ยามาปีเย่ไปน่าเรากูยามาปีดูไปตีเลยเนาะอามันเดียวปีดูว่าไปตีเลยมันเดียวเปล่าเปล่าเด็ดๆกันเลยปีดูไปเปล่าเปล่าเด็ดๆแล้วปีดูลูดูมาเป็นมีเดียวมา ได้ปีรมาจีนี่จะมรู้รอบเนี่ยปีดูสิกันอะไรปีดูปัตตาที่จันรู้อาชีพการตลาดเนี่ยตุลีพ่อมาเวอะไรกูยี่เดสุลามีดีเวลุยาดีละกูรู้ชอบเลยสุลามีดีอะเขมยาเวลุยาเลยเขมยาดันลามาเวละนี่ตียาสุลามีดีอะตัวเนี่ยตัวมีพี่บิสวนเนี่ยตัวเนี่ยตัวลาวเนี่ยตัวทบุญนี่เขมยาไล่เรื่องจะรำรู้เขาบิละกูรู้ชอบ เอาไปแล้วเนาะตัวบาสเซอร์ยามานั่งยามาสุราจันรู้นิติยามาตั้งไว้ปัตมาอุซงสุรามิดิสาเกล่ะเลยสุรามิดิสาเกล่ะยามานั่งยามาสุราโลกาลีกูเปลี่ยนเลยนูท่าละองกูเปลี่ยนเลยนิติยามาเปลี่ยนเลยยามานั่งยามาสุราโลกาเอ็มีละจานีบียามานั่งยามาสุราโลกาที่กูเปลี่ยนเลยอัตตุนบีเกล่ะยามานั่งยามาชินีเลยสุราเนี่ยสุราไซนี่อาลงกูเปลี่ยนเลยเลวนูบีเกล่ะ ยามานั่งมาชินีเลยสุราธรรมารีอาลงทำไมน้ำมาเอาจันรู้แล้วเนาะบอกเปลี่ยนยาวเราลบไปกันเลยนี่ต้องยามาไปแต่เขมรู้อามาเดียวพอลุ่มยาวพระเจ้าเลยล่ะนี่ติกาสุราเนี่ยปัตตาบีอันยาจีโอเคลูกกูยามานั่งมาสุราโนการีอาลงชิมเจียนยาวเลยเขาบีล่ะปีดูนั่งเงินด้วยแล้ววิ่งเงียร์อะไรปีดูลูดูอัดด้วยแล้วเขาอยู่เลยปีลาเราตัวใหญ่นี่ต้องยามาเนี่ยสายอยู่โอเคเลยเอาดูคู่ร้อ สุรานี่ปัตตาปิโรมาจันรู้อัตุเจสุเตียมะสุยาชีเดอันยูจิโอเจสุเตมะอันยูจิอสุยากานิปิโรมะอจิโบกาลานี่ปัตตาปิบาบิสิเลดิสาวเมสุปิโรมะอันยูจิอสุยากานิปิโรมะเจียจักกุทาวดาวะน้อมยามานัยกามะอาจาวสุรานี่ปัตตาปิโรมะอันยูจิอสุยากุเจสุเตนน้อพระเจ้าลูกโซอันยูจิอสุยานิปิโรมะอจิโบสุยาอจิโบกาลามะ สุรานี่ปัตตะหันดีบุสาวมาดูเปลี่ยวโลจันรัวเนี่ยสปียอนโลอินโลโลเนี่ยจันรุรีอันนอเนี่ยมันนี่ก็สุรานโลกาอาชีพเปลี่ยนมีโลนูทานานัยเนี่ยอาจารย์อันยูจีอสุยาหูเลยยามยาจีสุเตมะเนาะจันรัวจีสุเตเนี่ยพระเจ้าเลยสุรัวไอ้ตัวเท้าเชียวจันรัวแต่ยามามันเปียเตวะเนาะแต่ยามามันเปียเตวแต่นั่นแต่เนี่ยจอบีสุรัวแต่ชุดตัวตระหนี่สุรัวลุดดังเปียดันนี่ เนาะอะไรอะไรต้องเปลี่ยนนี่เป็นชิ้นยาปารีชิ้นยาเปลือกชิ้นยาพินิจเลยสุริยานี่เนาะยามานั่งยันนั่งเดียวกันยามานั่งยังก็เสวยซะเนาะขณะรู้แต่ตัวนี้มาชิ้นยาเนี่ยฮาร์ดีเราเนี่ยขณะรู้ตั้งปั๊มนี่เนี่ยขณะรู้เสตารีอารมณ์ขณะรู้จะมาเสกองสีเอาชิมาชิ้นยาเสตารีอารมณ์ก็ชิ้นพินิจจำเป็นเอาจุดซะก็ชิ้นกี่อย่างกินชิ้นประมาณมูลค่าเสียอารมณ์เนี่ยแต่เกะอยู่ตาโตการิดาชิ้นเจ้ามุ่งมุ่งเนี่ยตีกูขณะรู้เปลี่ยนเ
Kamiaru ajama se kongsi atawa ni ga mohen sure lada kau ga pioro kamiaru ni ga amane amama kwe chata pe ni kamiaru yow ni. Saudi sabi li pa kairi tua kachin bine chong tijin lu shin kachin bine ma shin ni le luji li shi wu me. Kien bine chong tijin lu shin kien bine ma shin ni le kien luji lu yu me. Alum yu li tua ba lop ba. Kamiaru ajama se kongsi li baka kamiaru auche se ta ni ki tua la kuni miya yi pei ta ni. Panyo andala. Kamiaru amin jie doma jau lu. No? Amin jie doma jau lu. Ara meri. Jau bidu lulu anu kamiaru bama ma baita u. Bidu lulu jane la lu shen. Kamiya jaita lu chuta. Bidu lulu jama wipana lu shen. Shime ma wipana le shime isi be. Bama kumisa u. Bidu a. Alo be lo da. Alo lo me. Shien lu me. Bidu a shien u lu da. Toa lu. Nyema lu miwa. Toa. Takha ya lu shen. Masi rao ma. Toa lu da. อะไรมั้ยอะไรมั้ยไอ้เราตู้เย่ฟลอร์นี่ยังมาปีดูปีดาริย์ตบตัววะไอ้ไอ้ได้น้าส่งยังมาปีดูปีดาริย์ก็โอ้ปลุกเบี้ยมเลยปีดูเนี่ยน้าเอาไปจีโร่เลยน้าส่งปีดูจีเร่สุยาน้าปีดูจีเร่ตุรีปีดูจีเร่พ่อเอซีเร่ดาริย์เนี่ยเป็นเลือดร้อนเลยไอ้เราปีดูมาปีดูเวจันร้อนเลยน้าส่งไอ้เราปีดูอ่ะดีเจมาอีซีเว อีซีเว่ยมาเพื่อตัวเองเดี๋ยวละปีดูว่าทับปูดะจะตัวไอ้ที่ทับปูดะกับอะไรเดี๋ยวละปีดูว่าปีดีเอฟดีว่าทับปูเลย
ปีดูว่าสิ่งนั้นมาคุ้มสุดเลยสิ่งนี้พิจารณาเรื่องทับบ้านเนี่ยปีดูว่าคุ้มสิบปีชาวเรื่องนี้เรื่องทับบ้านเนี่ยปีดูเย่จูจามูชาวพมุ่ยอาลงกะไม่รู้จะมาเสกของสิ่งตัวมหัศจรรย์เราไม่รู้จะมาเสกของสิ่งอะไรแต่เนี่ยได้ไปสาต้าวเนี่ยเลยเสมอเว้ยเนาะเราถามว่าเว้ยเราฮิโร่โบราณเนี่ยกบ้าสิ่งกูเอาหนีไปกบ้าเนี่ยตีมาพิวนี่ละอันนี้จีปีดูสุยาเวชบาลเนาะ เออแล้วนั่นมาแล้วนั่นกูกู้เกิดเลยจะมาเสกของเสียแล้วนั่นเนี่ยจะส่งตัวเลยมาบุญเนี่ยมินุแล้วนั่นกูกู้เกิดเลยก่อนเนี่ยอารมณ์แล้วนั่นเอามามินุจะส่งตัวเลยอ่ะตีเนี่ยแต่ยามเมกิเมส่วนเนี่ยมินุจะส่งตัวเลยอู้เลยจะส่งนี่บ้างไหมเนาะโอเคจีโร่บ่กบ้าเสออมยินนี่บ้างไหมจีโร่บ่กบ้าเสออมยินนี่บ้างจีสุดมาเลยอารมณ์ยันส่งด้วยจะไหมเนาะจะมาอยู่ใส่จะมาแต่จีเรตุรีจะมาอยู่ใส่จะมาเนาะจีสุดมาเลยยันส่งด้วยจะไหม